ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުގަނޑުމެންގެ މިރޭގެ މެހެމާނު ގޮތުގަ ވަޑައި މިއިންނެވީ ޔޫސުފް ނައީމް، އެއީ ޙައްޖު ކޯޕަރޭޝަންގެ ސީއީއޯ. މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ދެން އަޅުގަނޑުމެން ޕްރޮގްރާމް ފެށުމުގެ ކުރިން ފާހަގަކޮށްލާނަން އަޅުގަނޑުމެން ސަރުކާރުގެ ފަރާތުން ވެސް މި ޙައްޖަށް ގެންދިއުމުގެ ކަންތައްތަކުގަ ސަރުކާރުން ކުރައްވާ މަސައްކަތްތަކާ ދެން މި ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ ސަރުކާރުން، ޚާއްޞަކޮށް އިސްލާމިކް މިނިސްޓްރީން އަޅުއްވަމުން ގެންދަވާ ހަރުދަނާ ފިޔަވަޅުތަކާ ބެހޭގޮތުން ތަފްސީލް މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ އަޅުމެން މިނިސްޓަރުގެ ނާއިބު ޑޮކްޓަރ އައިޝަތު މުނީޒާ ދަންނަވާލިން. އެހެންނަމަވެސް، ދިމާވި ކަމެއްގެ ސަބަބުން ޑޮކްޓަރ މުނީޒާ ވަޑައިނުގަތުމުން އަޅުމެންގެ ޕްރޮގްރާމުގެ އުނިކަން ހަމަ ގައިމުވެސް މިރޭ ލިބިގެން ދާނެ. އެހެންވީމަ، އެކަމަށްޓަކާ އަޅުގަނޑު ހަމަ އެކަން ފާހަގަކޮށްލަން އަޅުމެންގެ ބެލުންތެރިންގެ މައުލޫމާތަށްޓަކާ. ދެން މިރޭ ޕްރޮގްރާމް ފަށާގަތުމުގެ ކުރިން ހަމަ ފަށާގަތުމާ އެކީގަ އަޅުގަނޑު ހަމަ ފުރަތަމަ ސުވާލު ގޮތުން ދަންނަވާލާ ހިތްވޭ. އަޅުމެންނަށް މި ޙައްޖު ކޯޕަރޭޝަން ފެށުމާ އެކީގަ ކުރިން އަޅުމެންނަށް މި ޙައްޖު ގްރޫޕްތައް މެދުވެރިވެގެން ރާއްޖޭން ބޭރަށް މި މައްކާއިން ޙައްޖަށް ދިއުމަށްޓަކާ މި ކުރާ ދަތުރުގަ މި މާގިނަ ކަންތައްތަކެއް ޙައްޖު ގްރޫޕްތަކާ ޙައްޖާޖީންނާ ނުވަތަ ޙައްޖުވެރިންނާ ދެމެދުގަ މާ ގިނަ ކަންތައްތަކެއް ނުވެ ކުރެވޭ. ފައިސާ ދައްކާލުމަށްފަހު ދެން ކަނޑައެޅިފަ އޮންނަ ދުވަހަށް ދިޔުމުން ޙައްޖަށް ދިޔުމުގެ ކަންތައްތައް މި އޮންނަނީ. ދެން ފަހަކަށް އައިސް ކޮންމެސް ވަރަކަށް ބައެއް ޖަމާޢަތްތަކުން ބަދަލު ފެނުނު ނަމަވެސް، ޙައްޖު ކޯޕަރޭޝަން އުފެދުމާ އެކީގަ އަޅުމެންނަށް ފެނިގެން އެބަދޭ، ވަރަށް ފުޅާ ދާއިރާއެއްގަ މި ޙައްޖަށް ދިޔުމުގެ ކަންތައްތައް ވަރަށް ގިނަ ދުވަހުއްސުރެ ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ ކުރައްވައިގެން ވަރަށް ދުރާލާ ތައްޔާރުވެގެން، ވަރަށް ގިނަ ބޭބޭފުޅުންގެ ވަރަށް ބޮޑު އުއްމީދަކަށް ވެފަ މިއޮންނަނީ ޙައްޖުގެ އަޅުކަން އަދާކުރުން. އެހެންކަމުން ފުރިހަމައިން އެ ޙައްޖުގެ އަޅުކަން ހިތްހަމަޖެހުމާ އެކީގަ އަދާ ކުރެވުނު ކަމުގެ ޔަގީންކަން އެފަރާތްތަކަށް ދިޔުމުގެ ކުރިން ވެސް މި މަސައްކަތް އެބަ މި ޖަމާޢަތުން ނުވަތަ ޙައްޖަށް ގެންދިޔުމަށް މި މެދުވެރިވާ ފަރާތުން އެބަ ކުރާކަން ޔަގީންކޮށްދިނުމަށްޓަކާ ކުރެވޭ ކަހަލަ ބައެއް މަސައްކަތް އަޅުމެންނަށް އެބަ ފެނޭ. މިސާލަކަށް ޙައްޖުވެރިންނަށް މައުލޫމާތު ދިނުމާ، ޙައްޖަށް ދިޔުމުގަ ޢަމަލު ކުރަން ޖެހޭ އުސޫލުތަކާ، ޙައްޖަށް ދިޔުމުގަ މި އަޅުކަމުގެ ކަންތައްތައް ނޫން ކަމުގަ ވީނަމަވެސް، ޙައްޖަށް ގޮސް މައްކާގަ މި ސައުދީ އަރަބިއާގަ މި ދަތުރުފަތުރު ކުރުމާ އެތަނުގަ އުޅޭއިރު މި އުޅެން ޖެހޭ ބައެއް ކަހަލަ ކަންތައްތަކާ، މި ކަންތައްތަކުގެ މައުލޫމާތު ވަރަށް ފުޅާ ދާއިރާއެއްގަ ތިބޭފުޅުން އެބަ ދެއްވަމުން. އަޅުގަނޑު ހިތަށް އަރާ، ކިހިނެއްތޯ ތިބޭފުޅުން ޙައްޖު ކޯޕަރޭޝަން އުފެދުމަށްފަހު މި ކަންތައްތައް ރޭވިގެން މިދަނީ ވަކި އިންތިޒާމެއްގެ ދަށުންތޯ ނުވަތަ ވަކި ޚާއްޞަ ކަންތައްތަކެއް ޙައްޖަށް ދިޔުމުގެ ކުރިން ޙައްޖާޖީންނަށް އަމާޒު ކުރެވިގެން މިގޮތަށް ކަނޑައެޅިފަ ވަނީތޯ ކިހިނެއްތޯ؟ އާދެ، އަޅުގަނޑުމެން ހަމަ ކޯޕަރޭޝަން އުފެދުމާ ގުޅިގެން އަޅުގަނޑުމެން ވަނީ ތަފާތު އޮޕަރޭޓިން ޕްރޮސީޖާސްތަކާ އަދި އަޅުގަނޑުމެން ހިންގާނެ ޕްރޮގްރާމްތައް ކުރިއާލާ އެކުލަވާލެވިފަ. އޭގެ ތެރެއިން އާންމު ކުރަން އާންމުންނަށް ކޮންމެހެން އެނގެން ޖެހޭ އެއްޗެހި އުސޫލެއްގެ ގޮތުގަ ގެޒެޓް ވެސް ކުރެވިފަ ވަނީ. ދެން އެގޮތުން އަޅުގަނޑުމެން އިންޓާނަލީ ބޭނުންކުރާ ޕްރޮސީޖާސްތަކުގެ ދަށުން ހަމަ ޙައްޖުވެރިޔާއަށް ދޭންޖެހޭ ހުރިހާ މައުލޫމާތުތަކެއް ތި ވިދާޅުވި ގޮތަށް ދީނީ ގޮތުން އަދި އެއާ އެއްކޮށް އެކޮޅުގަ ވާ ދުވަސްތަކުގަ ދިރިއުޅުއްވާނެ ގޮތާ، ދެން އަދި އިދާރީ ގޮތުން އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަންތައްތަކާ، އެ ކަންތައްތަކުގަ އެބޭފުޅުން ބައިވެރިވާން ޖެހޭ މިންވަރާ، ދެން ވެސް އަދި އެންމެ މުހިއްމު ޙައްޖުގެ އަޅުކަން ފުރިހަމައަށް އަދާކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން މިދަނީ ވަރަށް ތަފްސީލް އިންޓެންސިވް ޕްރޮގްރާމްތަކެއް ހިންގަމުން މިހާރު. ކިހިނެއްތޯ މި ވަކި އަދަދަކަށް ކޯޓާ ކަނޑައެޅިފަ އޮންނަ ކަމެއް މި ޙައްޖަށް ދިޔުމަކީ ވެސް މި ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ދުނިޔޭގެ ހުރިހާ މުސްލިމް ޖަމާޢަތްތަކަކުން ނުވަތަ މުސްލިމް ގައުމުތަކުން މުސްލިމުން ދިރިއުޅޭ ހުރިހާ ގައުމުތަކަކުން މުސްލިމުން ޙައްޖަށް ހަމަގައިމުވެސް ދާނެ. އެހެންކަމުން ސައުދީ އަރަބިއާއިން ކަނޑައަޅާފަ މިއޮންނަނީ ވަކި ޚާއްޞަ އަދަދަކަށް ނުވަތަ ވަކި ކަނޑައެޅިފައިވާ ވަކި އަދަދަކަށް ކޮންމެ ގައުމަކަށްވެސް އިސްލާމީ ކޮންމެ ބަޔަކަށްވެސް މި ކޯޓާ ދޫކުރެވޭ އުސޫލެއް މިއޮންނަނީ ކަނޑައެޅިފަ. އެގޮތުން ރާއްޖެ ލިބިފައިވާ ކޯޓާ މި ޖުމްލަ ގޮތެއްގަ ބެހިގެން މިދަނީ އެކި ޖަމާޢަތްތަކަށް. އެހެންނަމަވެސް މި އިތުބާރު ކުރެވޭ ޖަމާޢަތްތަކާ އެކީގަ ޙައްޖަށް ދާން ބޭނުންވާ މީހުން ހަމަގައިމުވެސް ގިނަވެގެން ދާނެ. ދެން އަލަށް އުފެދޭ ޖަމާޢަތްތަކަށް ވެސް މީ ކުރިން ހަމަ މި އެއް އުސޫލަކުން ކޯޓާ މި ދެވިފަ މި ވަނީ. އެހެންކަމުން ޙައްޖާޖީންގެ ނުވަތަ ޙައްޖަށް ދާން ބޭނުންވާ ފަރާތްތަކުން އެބަ މި ޝަކުވާ ކުރޭ. މިވެނި ޖަމާޢަތަކުން ދާން ބޭނުން ނަމަވެސް އެ ޖަމާޢަތުގަ މި ކޯޓާ އޮންނަ ވަރަކަށް މި އެ ޖަމާޢަތުން ގެންދެވޭނެ. ކިހިނެއްތޯ ޙައްޖު ކޯޕަރޭޝަނަށް ކޯޓާ ލިބުމުގަ މި ކިހިނެއްތޯ ކޮން އުސޫލެއްތޯ ކަނޑައެޅިފަ ވަނީ؟ އަޅުމެން މިދެންނެވި ވަރަށް ގިނަ ބަޔަކު މިހާރު އެބަ ގަބޫލު ކުރޭ ޙައްޖު ކޯޕަރޭޝަނަކީ މި ސަރުކާރުން މި އުފައްދާފައިވާ މި ކުންފުންޏަކަށް ވާތީ ނުވަތަ ސަރުކާރު ހިއްސާވާ ބަޔަކަށް ވާތީ، މި އިތުބާރުގެ ކަންތައްތައް ވަރަށް ބޮޑަށް ވެސް އިތުބާރު ކުރާ އެހެން ޖަމާޢަތްތަކަށްވުރެ އަޅުމެން އެހެން ޖަމާޢަތްތަކަށް ދަންނަވާ ކުޑައިމިސް ބޭނުން. އެހެންނަމަވެސް އާންމު ފަރުދު ޙައްޖަށް ދާން ބޭނުންވާ ފަރާތްތަކުން އަޅުމެންނަށް ލިބޭ މައުލޫމާތަކަށް ބަލާއިރު، މި ކޯޕަރޭޝަންގެ ފަރާތުން ޙައްޖަށް ދިއުމަކީ އެހެން ޖަމާޢަތްތަކުން ދިއުމަށްވުރެ އެފަރާތުން ބޭނުންވާ ކަމެއް ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން އެބަދޭ މި ކުޑަ ދުވަސްކޮޅުގެ ތެރޭގަސް. އެހެންކަމަށް ވާއިރު އެއްވެސް ކަހަލަ ތަފާތެއް އޮވޭތޯ ކޯޓާ ލިބުމުގަ ވަކި ޚާއްޞަ އުސޫލެއް؟ ކޯޓާ ލިބުމާ ދެން އަދި އަޅުގަނޑުމެންގެ ހިދުމަތްތައް އަޅުގަނޑުމެން ފޯރުކޮށްދޭ ގޮތާ ވެސް ވަރަށް ތަފާތުވެގެން އެބަ އާދޭ. އެންމެ ކުރިން ތި ފާހަގަ ކޮށްލި ޕޮއިންޓަށް ބަލާލާއިރުގަ ކޯޓާ ހަމަޖެހިގެން މިދަނީ އިސްލާމިކް މިނިސްޓްރީން ކަނޑައަޅާ ގެޒެޓް ކުރެވިފައިވާ ޙައްޖު އުސޫލުގެ ދަށުން. އެ އުސޫލުގެ ދަށުން އަޅުގަނޑުމެންނަށް މި ލިބެނީ ކޮންމެ އަހަރަކު ރާއްޖެއަށް ލިބޭ ކޯޓާގެ 50%. ދެން ހަމަ އެއާ އެއްކޮށް އެ އުސޫލުން އަޅުގަނޑުމެންނަށް އެބަ ފުރުސަތު ލިބިގެންދޭ ކުރިއަށް އޮތް އަހަރުތަކަށް ފައިސާ ނެގުމުގެ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ސޭވިން ޕެކޭޖުގެ ދަށުން ހަމަ ކޮންމެ ދިވެހި ރައްޔިތަކަށް ވެސް ބައިވެރިވެ، އެ ބޭފުޅެއްގެ މާލީ ތަނަވަސްކަން ހުރި މިންވަރުން ފައިސާ ދައްކަމުން ދުރާލާ ޙައްޖަށް ތައްޔާރުވުމުގެ ފުރުސަތު އެބަ ފުޅާވެގެންދޭ. ހަމަ އެއާއެކު 2 މާޗުގަ އަޅުގަނޑުމެން އަމަލީ ގޮތުން ޙައްޖު ކޯޕަރޭޝަނުން ހިދުމަތް ދޭން މި ފެށީ، ފައިސާ ދެއްކުމަށްފަހު އެ އަމާނަތްތެރިކަމާ އެއްކޮށް، ބެލެހެއްޓުމުގަ ބައެއްކަހަލަ ކަންތައްތައް ފުށުއެރުންތަކެއް އައުމާ އެއްކޮށް، ޙައްޖުވެރިން ނުވަތަ ދިވެހި ރައްޔިތުން މިފަދަ ކޯޕަރޭޝަނަކަށް ސަރުކާރުން ވަރަށް ބޮޑަށް ބޭނުންވެފަ އޮއްވަ. އޭގެ މިސާލެއް، 2 މާޗުގަ އަޅުގަނޑުމެން ހިދުމަތް ދޭން ފަށަން ދަރުބާރުގެ ތައްޔާރު ކުރުމަށް މަސައްކަތް ކުރެވެމުން ހުކުރު ހޮނިހިރު ދުވަހު ދިޔައިރުގަ ކިއު ދަމާލައިފި. އެގޮތަށް ގޮސް އެ ދުވަހު 18 ގަޑިއިރު ނުވަނީސް، މި އަހަރު 1435 ވަނަ އަހަރަށް އާއްމުކޮށް އެ ލިބޭ ކޯޓާ 800 މީހުންގެ ކޯޓާއިން އަޅުގަނޑުމެންނަށް ލިބޭ 400 މީހުން ވަނީ ހަމަވެފަ. އަދި ހަމަ އެއާއެއްކޮށް މިއަދަށް އަޅުގަނޑު ބަލާލާއިރު މިހާރުގެ އަޅުގަނޑުމެންގެ އަގުތަކަށް ބަލާކަމަށް ވަންޏާ އެއީ 69,965 ރުފިޔާ. އެއަގަށް ބަލާކަމަށް ވަންޏާ 2015 ވެސް 800 މީހުންގެ ކޯޓާއަށް ބަލައިގެން 400 އެއީ 50% ނަގާކަމަށް ވަންޏާމު ކޯޓާ މިހާރު އެހެރީ ޙައްޖު ކޯޕަރޭޝަންގަ ފުލް ވެފަ. ދެން ހަމަ އެއާ އެއްކޮށް އަދި، 2016 ވަނަ އަހަރަށް ވެސް، ގާތްގަނޑަކަށް 70% ވަރު މިހާރު އެވަނީ ފުލް ވެފަ. އަޅުގަނޑު ފޯކާސްޓް ކުރާ ގޮތުން ވެއްޖެއްޔާ، މި މަސް ނިމެންވާއިރަށް 2016 ވަނަ އަހަރު ވެސް މި އަހަރުގެ އަގުން ބަލާއިރުގަ 75% ދައްކަވާފަވާ ބޭފުޅުން ފުލް ވާނެ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ތަރުހީބެއް އޮތްކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. އެއާ އެއްކޮށް ހަމަ އަޅުގަނޑު ކުރިން ބުނި ޕެކޭޖް ދުރާލާ ރާވައިގެން ފައިސާ ދައްކައިގެން ޙައްޖަށް ދާ ސޭވިން ޕެކޭޖު ވަރަށް ބޮޑު ތާއީދެއް އެބައޮތް. އެބަ ބޭފުޅުން ދުރުވެ ހަމަ ކޮންމެ މަހަކު ނުވަތަ އެ ބޭފުޅެއްގެ މާލީ ތަނަވަސްކަން ހުރި މިންވަރުން ފައިސާ ދައްކަވަމުން ކުރިއަށް ގެންދަވާ. އެގޮތަށް ވެސް ވަރަށް ބައިވަރު ފަރާތްތަކެއް އެބަހުރި ހަމަ 75% ފައިސާ އެ އަހަރެއްގެ އަގުން ހަމަވާ ހިސާބުން އަޅުގަނޑުމެން ކޯޓާ ރިޒަވޭޝަން އެ ބޭފުޅުންނަށް ހަދާދޭނެ. އެހެންކަމުން ހަމަ، ޙައްޖު ކޯޕަރޭޝަނަށް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން ހަމަ އެންމެހާ ދިވެހިންގެ ތާއީދު ވަރަށް ބޮޑަށް އޮތްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ކިހިނެއްތޯ، ތި ވިދާޅުވާ ގޮތުން މަންވެސް ފެނިގެންދިޔަ، ތިބޭފުޅުންގެ ދަރުބާރުގޭގަ މި ހުޅުވާލި ފުރުސަތުގަ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ވަރަށް ދުރާލާ މި ކިއު ޖައްސައިގެން ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު، މި ކޯޓާ ހޯދުމަށްޓަކާ ނުވަތަ ޙައްޖަށް ދިޔުމުގެ ފުރުސަތު ހޯދުމަށްޓަކާ، އެތަނުގަ ތިބިތަން އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ. އެހެންނަމަވެސް އެ ހުރިހާ ފަރާތްތަކަށް ފުރުސަތު ލިބިގެނެއް ނުވެއްދިޔަ. އޭގެ ސަބަބުން، ދެން ކޮންމެސް ކަހަލަ ނުތަނަވަސްކަމެއް އަންނާނެ. ކިހިނެއްތޯ މިހާރު މި ފައިސާ ދައްކާފަ ފަރާތްތަކުން ނުވަތަ ދުރާލާ ކުރިން ފައިސާ ދައްކަވާފަ ފަރާތްތަކުގެ ތެރެއިން އެއްވެސް ސަބަބަކާ ހުރެ މި ޙައްޖަށް ނުދެވޭ ކަހަލަ ގޮތެއް އަމިއްލަ ސަބަބުތަކާ ހުރެ ކަމަށްވިޔަސް އަދި އެހެން ސަބަބުތަކާ ހުރެ ކަމަށްވީނަމަވެސް އަދި މީހަކު ނިޔާވެގެން ކަމަށްވީނަމަވެސް މިކަހަލަ ކަމެއް ދިމާވެއްޖެ ކަމަށް ވާނަމަ ތިބޭފުޅުން ކިހިނެއްތޯ ކަނޑައެޅިފަ ވަނީ އާއްމުކޮށް އިއުލާން ކުރުންތޯ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން ވަރަށް ހަމަ ގާތުން ވަރަށް ރަހުމަތްތެރި ފަސޭހަ ގޮތަކަށް ހިދުމަތްތައް ދޭން ރާވާލާފަ އެ ކަންތައްތައް ހަމަ ގެޒެޓް ވެސް ކުރެވިފަ ވާނީ އަޅުގަނޑުމެންގެ ހިދުމަތް ދިނުމާ ބެހޭ އުސޫލުގަ. އެގޮތުން ޒަރޫރީ ހާލަތްތަކެއް އަޅުގަނޑުމެން ވާނީ ކަނޑައަޅާ އެ އިއުލާން ކުރެވިފަ ގެޒެޓުގަ. އެފަދަ ހާލަތެއް ދިމާވެގެން ނުދެވޭ ކަމަށް ވަންޏާ އެބޭފުޅަކަށް ހަމަ ޚިޔާރު ކުރާނެ އޮޕްޝަންތަކެއް ހުންނާނެ. އެގޮތުން މިސާލަކަށް ނިޔާވުން. ނިޔާވެއްޖެ ކަމަށް ވަންޏާ، އާއިލާއިން އެ ޕްރޮޕޯސް ކުރާ އިތުރު ފަރާތަކަށް ޙައްޖަށް ދިޔުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ހަމަ ހުޅުވާލާނެ. ދެން ހަމަ އެއާ އެއްކޮށް ނިޔާ ނުވި ކަމުގަ ވިޔަސް ޞިއްޙީ ގޮތުން އެ ބޭފުޅަކަށް ފަރުޟު ޙައްޖެއް އަދާކުރުމަށް، ގާބިލުކަން ނެތް މިންވަރަށް އެ ބޭފުޅެއްގެ ހާލަތު ދަށަށް ގޮއްސި ކަމަށް ވަންޏާ ދެން ވެސް އޮޕްޝަންތަކެއް އެބަހުރި. އަދި ހަމަ އެއާ އެއްކޮށް މިފަދަ ހާލަތްތަކުގަ އިތުރު މީހަކު ޙައްޖަށް ފޮނުވަން ބޭނުން ނުވާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ރީފަންޑް ވެސް އަޅުގަނޑުމެން ހަމަޖައްސާދޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ކޯޕަރޭޝަންގަ ރަޖިސްޓާވެގެން އަނެއް ދަތިކަމެއް ފައިސާ ނުނެގިގެން ނުވަތަ ޙައްޖަށް ދިޔުމުގަ ވެސް އެއްވެސް ކަހަލަ ދަތިކަމެއް އުނދަގޫކަމެއް އިހުސާސް ކުރާކަށް ނުޖެހޭ. އަޅުގަނޑުމެންނަށް މި ދާދި ފަހުން، އަޅުގަނޑުމެންގެ ތެރޭގަ މި ފެށިގެން ދިޔަ ކަމެއް މި ދުރާލާ ޙައްޖަށް ދިޔުމަށްޓަކާ މި ސޭވިން ޕެކޭޖް މި ފައިސާ ދެއްކުމުގެ އުސޫލު މި ކޮންމެ، އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ކޮންމެ މުސްލިމަކުވެސް ކޮންމެ ދިވެއްސަކީ ވެސް ހަމަ ޙައްޖުގެ އަޅުކަން އުމުރުގެ ކޮންމެސް ހިސާބަކުން ތަނަވަސްކަން ލިބުނު ދުވަހަކުން ޙައްޖަށް ދިޔުމުގެ އަޒުމް ކަނޑައަޅައިގެން ހަމަ އުޅެމުންދާ ބައެއް. އެހެންކަމަށް ވާއިރު އަޅުގަނޑު ހިތުން ހަމަ ކޮންމެ މީހަކުވެސް ބޭނުންވާނެ މީގަ ފައިސާ ދައްކަން. ކިހިނެއްތޯ މިހާ ހިސާބަށް ދިޔައިރު ތިބޭފުޅުން މި ކަން އިއުލާން ކުރެއްވުމާ ހިސާބުން އާއްމުންގެ ތަރުހީބު އޮތްގޮތަށް ބަލާއިރު ކިހިނެއްތޯ ފާހަގަކުރެވެނީ؟ ވަރަށް ބޮޑު ތަރުހީބެއް އެބައޮތް އަޅުގަނޑުމެންގެ ސޭވިން ޕެކޭޖަށް. ދެން، ކުރީ ޕްރޮގްރާމެއްގަ އަޅުގަނޑަށް ފާހަގަކޮށްލެވިފަވާ ގޮތަށް ހަމަ އަޅުގަނޑުމެން އަދި އޭތި އިތުރަށް ލުއިފަސޭހަކޮށްދިނުމަށްޓަކާ ވޮލަންޓަރީ ސެލަރީ ޑިޑަކްޝަން ސްކީމެއް މިހާރު، އަމިއްލަފުޅަށް ބޭނުންވެގެން މުސާރައިން ކެނޑޭ ގޮތަށް، ސްކީމެއް ސޭވިން ޕެކޭޖްގެ ދަށުން އަޅުގަނޑުމެން ތައާރަފް ކުރަން މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ. އެ މަސައްކަތްތައް ކުޑަކޮށް މަޑުޖެހިލާ މިވަގުތު އިދާރީ ގޮތުން އަޅުގަނޑުމެން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރެވިފަ ވަނީ. ޙައްޖަށް މިއަހަރު މީހުން ފުރުވާލުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް ކުރުމަށްޓަކާ މިހާރު ކުޑަކޮށް ފަސްޖެހިލާ ވަނީ. ނަމަވެސް ހަމަ ޙައްޖު މޫސުން ނިމުމާ އެއްކޮށް އަޅުގަނޑުމެން އެ ވޮލަންޓަރީ ސެލަރީ ޑިޑަކްޝަން ސްކީމް ވެސް ސަރުކާރު މިނިސްޓްރީތަކާ، މުއައްސަސާތަކާ އަދި ބޮޑެތި ކުންފުނިތަކަށް ހަމަ ޒިޔާރަތްކޮށް އޭތި ތައާރަފްކޮށް ކުރިއަށް ގެންދާނެ. އެހެންކަމުން އަޅުގަނޑު ހަމަ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ގިނަ ރައްޔިތުންނަށް ހާއްސަކޮށް ވަޒީފާ އަދާކުރައްވާ ބޭފުޅުންނަށް ފަސޭހަކަމާއެކު އަޅުގަނޑުމެންގެ ޕެކޭޖްތަކުގަ ބައިވެރިވެ ފައިސާ ކޮންޓްރިބިއުޓް ކުރަމުން ކުރިއަށް ދެވޭނެ ކަމުގެ ޔަގީންކަން ދެން. އަޅުގަނޑު ފާހަގަކުރެވުނީ ހަމަ ދެންމެ ތި ވިދާޅުވި ގޮތުން މި އަންނަ އަހަރު 2014 ވަނަ އަހަރު، މި އަހަރު 2014 ވަނަ އަހަރު، 2015، 16 މި ތިން އަހަރަށް ވެސް ގާތްގަނޑަކަށް މި ހަމަވުމާ ގާތަށް މި 16 ވަނަ އަހަރު އައިސް އޮތުމަތި ވާހަކަފުޅު ފާހަގަކުރެވުނީ. އެހެންކަމަށް ވާނަމަ، ކޮބައިތޯ އަޅުމެންނަށް މި ވަރަށް ބޮޑު ޑިމާންޑެއް ނުވަތަ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު މި ޙައްޖަށް ދިއުމަށް ބޭނުންވެފަވާކަން މީގެން ހާމަވެގެން މިދަނީ. މިހާ ގިނަ އަދަދެއްގެ ބަޔަކު ދިޔަމަ މިހާރު ކުރިއަށް އޮތް ދެ އަހަރަށް ޙައްޖަށް ދިއުމަށްޓަކާ އަދި ފައިސާ ހުރިކަމުގައި ނަމަވެސް، ތަނަވަސްކަން ހުރިކަމުގައި ނަމަވެސް، މި އެ މަގު އެހާ ބޮޑަށް ހުޅުވިފަ ނެތްކަމަށް ގިނަ ބަޔަކަށް ދޭހަވެގެން އެބަދޭ ކަންނޭނގެ އަޅުގަނޑު ހިތުން، މިހާ ގިނަ އަދަދެއްގެ ބަޔަކު މި ކޯޓާއިން އެދިފަ އަދި ފައިސާ ދައްކާފަ އޮތުމުގެ ސަބަބުން، ފާހަގަ ނުކުރެވޭތޯ، ކިހިނެއްތޯ ފާހަގަ ކުރެވެނީ، އަޅުމެންގެ ތެރެއިން ޙައްޖަށް ދާ ބޭނުންވާ ފަރާތްތަކަށް ވިޔަސް ގިނަ ބަޔަކަށް ޙައްޖަށް ދިއުމަށް އެކަށީގެންވާ މިންވަރަށް އަޅުމެންނަށް ކޯޓާ ލިބޭތޯ ކިހިނެއްތޯ ފާހަގަކުރަނީ މިކަން؟ ކޯޓާއަކީ ތި ވިދާޅުވިހެން ސައުދީން ކޮންޓްރޯލް ކުރާ އެއްޗެއް. އެހެންކަމުން އިސްލާމީ ހަމަ ހުރިހާ ގައުމުތަކެއްގަވެސް ކޯޓާ ލިމިޓޭޝަންގެ މައްސަލަތައް ހަމަ އުޅޭ. ޙައްޖަށް ދާން ބޭނުންވާ ހުރިހާ ފަރާތްތަކަށް އެ ފުރުސަތު ނުލިބި އެބަދޭ، ހާއްސަކޮށް މުސްލިމުން ގިނަ ގައުމުތަކުގަ. އެގޮތުން ރާއްޖޭގެ އާބާދީއަށް ބަލާއިރުގަ، ދުނިޔޭގެ އެހެން އިސްލާމީ ގައުމުތަކަށް ބަލާއިރުގަ، ހަމަ ފުދޭވަރަކަށް ބޮޑު ކޯޓާއެއްކަން އަޅުގަނޑުމެންނަށް ޖުމްލަކޮށް މި ލިބިގެން މި ދަނީ އަޅުގަނޑު ފާހަގަކުރަން. ދެން ޙައްޖު ކޯޕަރޭޝަނަށް ބަލާއިރު، ކޯޕަރޭޝަނަށް މި ލިބޭ ކޯޓާތައް އަޅުގަނޑުމެން މި މެނޭޖް ކުރާ ގޮތުން ވަރަށް ބޮޑު ލުއިކަމަކާ ފަސޭހަކަމެއް އެބަ ލިބިގެންދޭ. މިސާލަކަށް މި އަހަރަށް ބަލާލާއިރުގަ ހަމަ ސައުދީ އަރަބިއާއިން ކޯޓާ އިތުރުކުރުމާ އެއްކޮށް އެއްކަލަ އަޅުގަނޑުމެން އެއްވެސް ކަހަލަ ހަމަނުޖެހުމަކަށް ނޫނީ އަވަސް އަރުވާލުމަކަށް ނުގޮސް ހަމަ ޑޭޓާ ބޭސުން އެ އަޅުގަނޑުމެންނާ އެއްކޮށް އެކައުންޓް ހުޅުވާ، ފައިސާ ދައްކާފަ ފަރާތްތައް އެ ބަލަންޖެހޭ ތަރުތީބުން ބެލުމަށްފަހުގަ އެ ދައުވަތު އަޅުގަނޑުމެންނަށް އެބަ ދެވޭ. އޭގެ މާނަޔަކީ ކުރިއަށް އޮތްތާގަ އަޅުގަނޑުމެން ކުރިން 2 މާޗުގަ މިއަހަރު އެ ބޭއްވި ކަހަލަ ބޮޑު ކިޔޫއެއް ޖެހިގެން އެ ތަކްލީފް އުފުލައިގެން އާއްމުން ނުޖެހޭނެ ރަޖިސްޓާ ވާކަން ޙައްޖަށް ދިޔުމަށްޓަކާ. ހަމަ ކޯޓާ އެ ބޭފުޅަކާ ހަމަޔަށް އައުމުން އެކަން އެ ބޭފުޅަކަށް އަންގާލެވޭނެ. ލެވުމުން އެ އަހަރަކަށް ހަމަ ވާންޖެހޭ ތައްޔާރީތައް ވަމުން ކުރިއަށް ދެވޭނެ. އެހެންކަމުން ކޯޓާ ސައުދީން ލިމިޓް ކޮށްފަ އޮތްކަމުގަ ވިޔަސް ވަރަށް ފަސޭހަ ނިޒާމެކޭ އަޅުގަނޑު ބުނާނީ ޙައްޖު ކޯޕަރޭޝަނުން މިހާރު އާއްމުންނަށް ހުޅުވާލެވިފައިވަނީ. ކިހިނެއްތޯ މި ސޭވިން ޕެކޭޖުގެ ވާހަކަ އަޅުމެން ތަންކޮޅަކު ވެސް މި ފާހަގަކޮށްލީ. މީގެ ދަށުން މި މުސާރަ މީހަކު އެދޭ މިންވަރަކަށް ކެނޑޭ އުސޫލެއް ކަނޑައެޅިގެން ދާއިރު ކިހިނެއްތޯ ތިބޭފުޅުން މި ބޭންކު މެދުވެރިކޮށްތޯ ކިހިނެއްތޯ އެ ނިޒާމު ހަމަޖެއްސުމުގެ މަސައްކަތް ކުރަމުން ތިގެންދަވަނީ؟ ވޮލަންޓަރީ ސެލަރީ ޑިޑަކްޝަން ސްކީމް ނުވަތަ މުސާރައިން ކެނޑޭ ސްކީމް އަޅުގަނޑުމެން އެކުލަވާލިއިރުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ބެލިން އެންމެ ފަސޭހަވާނީ ކޮން ގޮތަކަށްތޯ. އެގޮތުން ހަމަ މިނިސްޓްރީ އޮފް ފިނޭންސާ އެއްކޮށްވެސް ވާނީ ބައްދަލުވުންތަކެއް ބޭއްވި މަޝްވަރާ ކުރެވިފަ. ދެން އަދި އަޅުގަނޑުމެންނާ އެއްކޮށް މަސައްކަތް ކުރާ ކޮމާޝަލް ބޭންކްތަކާ ވެސް ވާނީ ވާހަކަ ދެކެވިފަ. ދެން އަޅުގަނޑުމެންނަށް މިވަގުތަށް ހަމަ އެންމެ އެފިޝަންޓް މެތަޑަކަށް ފެނުނީ ހަމަ ޕެންޝަން ސްކީމް ހިނގާ ފަދަ ގޮތަކަށް މުސާރައިން ކެނޑޭނެ އިންތިޒާމް ހަމަޖެއްސުން. އޭގެ މާނަޔަކީ ޕަސެންޓެއް ނުވަތަ ވަކި އަދަދެއް ލިމިޓް ކުރެވުން ކަމުގަ ވިޔަސް އެ ފަރާތަކުން އެ މަހަކު ފައިސާ ދައްކާ މިންވަރު އެ ވަރަށް ލިމިޓް ކުރައްވާކަށް ނުޖެހޭ. ވަކި ބޭންކްތަކެއް ހުރިކަމުގަ ވިޔަސް އޭގެ އިތުރަށް ފައިސާ ދައްކަން ބޭނުންވެއްޖެ ކަމަށް ވަންޏާ، އަބަދުވެސް ޙައްޖު ކޯޕަރޭޝަނަށް ހަމަ ކޮންމެ ދުވަހަކުވެސް ރެގިއުލަ ވޯކިން އަވާސްގަ އެ ފައިސާ ބަލައިގަންނަ ވަގުތުތަކުގަ ދުރުވެ އިތުރަށް ވެސް ފައިސާ ދެއްކުމުގެ ފުރުސަތު ހަމަ ހުޅުވާލެވިފަވާނެ. މި ވަޒީފާ އަދާކުރާ މި އޮފީހެއް ނުވަތަ މި ކުންފުންޏެއް މެދުވެރި ނުކޮށް އަމިއްލައަށް ގޮސް ފައިސާ ދައްކައިގެން މަހުން މަހަށް ނުވަތަ މި ދުރާލާ ފައިސާ ދެއްކޭނެ އިންތިޒާމެއް މީގެ ތެރޭގަ އޮވޭތޯ؟ އާދެ، އަޅުގަނޑު ކުރިން ބުނި ސޭވިން ޕެކޭޖަކީ ދުރާލާ ރާވައިގެން ފައިސާ ދެއްކޭ ޕެކޭޖް. އެ ޕެކޭޖުން އަޅުގަނޑުމެންގެ އޮފީހަށް ދުރުވެ ހަމަ ޕެކޭޖް މެދުވެރިކޮށް ރަޖިސްޓާކޮށް ފައިސާ ދައްކަމުން ކުރިއަށް ދެވޭ. ކިހިނެއްތޯ މި ޕެކޭޖަށް ފައިސާ ދައްކާއިރު އަޅުގަނޑު ހިތަށް އަރަނީ މި މެދުކެނޑުމެއް އައިސް ކަމަށް ވާނަމަ، މި ދިމާވާ ކަމެއްގެ ސަބަބުން ފައިސާ ނުދެއްކި 2 މަހެއް 3 މަހެއް ވަރު ގޮސް އަނެއްކާ މި ކޮންޓިނިއު ކުރަން ބޭނުންވާ ކަމަށް ވާނަމަ، ހަމަ އެގޮތަށް ފުރުސަތު އޮންނާނެތޯ ކިހިނެއްތޯ؟ އާދެ، އެއްވެސް ކަހަލަ ޕެނަލްޓީއެއް ނުވަތަ އެއްވެސް ކަހަލަ ޗާޖަސްއެއް ގެޕެއް ދިޔަ ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންގެ ނީންނާނެ. ހަމަ އެ ބޭފުޅުގެ މާލީ ތަނަވަސްކަން ހުރި މިންވަރުން އެއީ 5 ރުފިޔާ ކަމުގަ ވިޔަސް އެ ލިބުން ދުވަހަކުން އައިސް އަޅުގަނޑުމެންނަށް ދައްކަމުން ކުރިއަށް ދިޔައިމަ އެކަންތައްތައް ކުރިއަށް ދާނެ. ދެން ސޭވިން ޕެކޭޖް ނަންގަވާ ބޭފުޅުންނަށް އޮތް އެޑްވާންޓޭޖަކީ ކޯޓާ ލިމިޓޭޝަން ހުރި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން އެބޭފުޅުންގެ ލާރި ނުވަތަ އެ ޖަމާކުރާ ފައިސާ އިންވެސްޓް ކުރާނެ. ރާއްޖޭގަ ހުރި ހަލާލް އިންވެސްޓްމަންޓް އެވެނިއުސް އަޅުގަނޑުމެން މިހާރު އެކްސްޕްލޯ ކުރަމުން މި ދަނީ. އަދި ލިބޭ އޮފާސްތައް ބެކްއެންޑް އެނާލިސިސް ހަދާ، ދެން ރަނގަޅު ޕޯޓްފޯލިއޯއެއް ތައްޔާރުކޮށް، ޙައްޖުވެރިންނަށް މި ލިބޭ ރިޓާން ވީ އެންމެ ފައިދާ ބޮޑު ގޮތަކަށް ކުރިއަށްދާ. އެހެންކަމުން އިރާދަކުރެއްވިއްޔާ، ކުރިއަށް އޮތް އަހަރާ ދެން އޮތް އަހަރުތަކުގަ ޙައްޖަށްދާ މިހާރު ރަޖިސްޓާވެގެން ސޭވިން ޕެކޭޖުގައި ކުރިއަށް ގެންދަވާ ބޭފުޅުންނަށް އަގު އެއްވަރެއްގަ ކުރު ރާސްތާގަ އަޅުގަނޑުމެން ހިފަހައްޓާނަން. ހިފެހެއްޓުމަށް ފަހުގަ ލޯންގް ޓާމް ނުވަތަ ދިގު ރާސްތާއަކަށް ބަލާއިރުގަ، ރާއްޖެއިން ޙައްޖަށްދާ ބޭފުޅުން ޙައްޖު ކޯޕަރޭޝަނަށް ދައްކާ ފައިސާ އިރާދަކުރެއްވިއްޔާ ދުވަހެއް ދުވަހަކަށް އަގު ދަށްކުރާނެ. އަޅުގަނޑު ހިތަށް އަރަނީ މިގޮތަށް ފައިސާ ދައްކާއިރު މި ކިހިނެއްތޯ މި އަޅުމެން ވަރަށް ގިނަ ދުވަހު ފައިސާ ޖަމާވާ މީހުން ތިބޭނެ، ދެން ވަރަށް އަވަހަށް ޖަމާ ކުރާ މީހުން ތިބޭނެ ކަންނޭނގެ. މިހެން ތިބޭއިރު، އެމީހެއްގެ އެކައުންޓުގަ ނުވަތަ އެމީހަކަށް ފައިސާ މިހާރު ޖަމާ ކުރެވިފަ ވަނީ ކިހާ މިންވަރަކަށްތޯ ބެލޭނެތޯ ކިހިނެއްތޯ؟ އާދެ، ހަމަ ވަރަށް ފަސޭހައިން ހަމަ ކޮމާޝަލް ބޭންކްތަކުން އެދޭ ސްޓޭޓްމަންޓް ދޭ ގޮތަށް އަޅުގަނޑުމެން ކޯޕަރޭޝަން އޮފީހަށް ދުރުވެއްޖެ ނަމަ އެފަދަ ސްޓޭޓްމަންޓެއް ވެސް ދޭނަން. ހަމަ އެއާ އެއްކޮށް، ރަށްރަށުގަ ދިރިއުޅުއްވާ ބޭފުޅުން އަޅުގަނޑުމެން ބަލަންޖެހޭ މައުލޫމާތުތައް ފުރިހަމަޔަށް ފޯން ކޯލަކުން ވެސް ފޯރުކޮށްދީފި ނަމަ އަޅުގަނޑުމެން އެ އެކައުންޓެއްގެ ބެލެންސް ހަމަ ވަގުތުން އަރުވާނަން. އެކަން ކުރާކަށް އަނެއްހެން މާގިނަ ވަގުތެއް ނުނަގާނެ. ހަމަ ފޯން ކޯލަކުން މިނިޓެއްގެ ތެރޭގައި ޑީޓެއިލްސް ލިބިގެން ދާނެ. އެންމެ ފަހުން ޖަމާކުރި ވަރާ، ޖުމްލަ ހުރި ވަރާ، އަދިވެސް އޭގެ ކުރިން ޖަމާކުރެވިފައިވާ ތާރީހުތަކާ، ދެން އަދި މުސްތަގްބަލުގަ އަޅުގަނޑުމެން އިންވެސްޓް ކުރަން ފެށީމަ، އެ ބޭފުޅެއްގެ އެކައުންޓުން ނަގާ އިންވެސްޓް ކުރެވުނީ ކިހާ ވަރެއްގެ ފައިސާއެއްކަން، އަދި އެ އިންވެސްޓްމަންޓަށް ލިބެނީ ކިހާ ވަރެއްގެ ރިޓާންއެއްކަން ނުވަތަ މަންފާއެއްކަން ވެސް ހަމަ އަންގާލެވޭނެ. އެ މެޗުރިޓީ ޑޭޓެއް އަޅުގަނޑުމެން އިންވެސްޓް ކުރާ އިންސްޓްރުމެންޓެއް ކަން ހަމަވުމުން އެ ލިބޭ ރިޓާންއަކުން ހަމަ ބަހާލުމުން ޖެހޭވަރު. ކިހިނެއްތޯ ޙައްޖުގެ މި ކަންތައްތައް ކުރިއަށް ދާ ގޮތަށް ބަލާލާއިރު، ދެން އަޅުގަނޑު ހަމަ ކުރިންވެސް ފާހަގަކޮށްފިން، އަޅުމެންގެ ތެރޭގަ ޒަމާނުއްސުރެ މި އޮންނަނީ މި ޙައްޖު ގުރޫޕްތަކުގެ ނަމުގަ އުފައްދާފަ ގުރޫޕްތައް ނުވަތަ ޖަމާޢަތްތަކުގެ މެދުވެރިވެގެން ޙައްޖަށް މީހުން ގެންދާ ކަހަލަ އުސޫލެއް ކަނޑައެޅިފަ މި ޙައްޖު ކޯޕަރޭޝަން އުފެދުމާ ހަމަޔަށް މި އޮންނަނީ. ދެން މިހެން އޮންނައިރު އަޅުމެންނަށް ދޭތެރެ ދޭތެރެއިން ބައެއް ކަހަލަ މި ނުތަނަވަސްކަން އުފެދި ބައެއް ކަހަލަ މައްސަލަތައް ކުރިމަތިވެގެން އެބަދޭ. އޭގެ ސަބަބުން ކަންނޭނގެ މީހުންގެ ކަންބޮޑުވުންތައް ބޮޑުވެ، ބޮޑެތި މައްސަލަތައް ފެންމަތިވެގެން ދިއުމާ އެކީ ޙައްޖު ކޯޕަރޭޝަން އުފެއްދުމުގެ ވިސްނުން ނުވަތަ އެފަދަ ޚިޔާލެއް މި ސަރުކާރުގެ ތެރެއިން އަދި މި ކަމުގެ އިސްކޮށް އުޅުއްވި ފަރާތްތަކެއް މި އައީވެސް. އަޅުގަނޑުގެ ސުވާލަކީ ކޮބާތޯ މި ތަފާތަކީ ޖަމާޢަތްތަކާ ކޯޕަރޭޝަނާ ޙައްޖަށް މީހުން ގެންދިއުމުގަ އަދި ފައިސާ މި ޖަމާކުރުމުގަ ވަކި ތަފާތުތަކެއް އޮވޭތޯ؟ ކޮބާތޯ ތަފާތަކީ؟ އަޅުގަނޑުމެންގެ ތަފާތަކީ ކުރިންވެސް އަޅުގަނޑަށް ބުނެލެވުންހެން އަމާނާތްތެރިކަމާއެއްކޮށް ފައިސާ އަޅުގަނޑުމެން ރައްކާތެރިކަމާއެކު ބަލަހައްޓާދޭނަން. އޭގެ މާނަޔަކީ ފައިސާކޮޅު ގެއްލިދާނެތީ ބިރުގަންނާކަށް ނުޖެހޭ، އަޅުގަނޑުމެންނަށް ދެއްކި ފައިސާގެ ފުރިހަމަ ޒިންމާ އަޅުގަނޑުމެން ނަގާނެ. އެއީ އިންވެސްޓް ކުރިކަމުގަ ވިޔަސް އެ ފައިސާއަށް ލިބޭ ގެއްލުމެއްގެ ފުރިހަމަ ޒިންމާ ޙައްޖު ކޯޕަރޭޝަނުން ނަގާނެ. ދެން ހަމަ އެއާ އެއްކޮށް އަޅުގަނޑުމެންނަށް އެ ދެއްކޭ ފައިސާއަށް އެކަށޭނެ ހިދުމަތެއް ދިނުމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދޭނެ. އަޅުގަނޑުމެން ކުންފުނިން ފައިދާއެއް ޖެނެރޭޓް ކުރުމަށްވުރެ ބޮޑަށް ޙައްޖުވެރިންނަށް އެދެވޭ ހިދުމަތަކީ އެކަށޭނެ ހިދުމަތަކަށް ހަދަން އަޅުގަނޑުމެން އަބަދުވެސް މަސައްކަތް ކުރާނެ. ޖަމާޢަތްތަކަށް އަޅުމެންނަށް މިހާރުވެސް ބައެއް ޖަމާޢަތްތަކުން އަދި މި މައްސަލަ ހައްލު ކުރުމަށް ސަރުކާރުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން ދާއިރުވެސް އަޅުމެންނަށް އެބަ ފާހަގަކުރެވޭ ބައެއް ޙައްޖަށް ދާ ޙައްޖާޖީ ނުވަތަ ޙައްޖަށް ދިއުމަށްޓަކާ ފައިސާ ދައްކާ ފަރާތްތަކުން އެބަ ބުނޭ، ތިމަންނަމެން ފައިސާ ދައްކާ ވަކި ހިސާބަކުން އެބަ ބުނޭ މިވެނި ޖަމާޢަތަކުން، ތިމަންނަމެން ފައިސާ ދެއްކި މިވެނި ޖަމާޢަތަކުން ގުޅާފަ ބުނޭ، މިހާރު މި ނެތޭ މި އަހަރު ދެވޭކަށެއް، މިވެނި ކަމެއް ދިމާވެގެން މި އުޅެނީ. ކުރިން ހަމަ ދެވޭނެ ކަމުގެ ޔަގީންކަން ދީފަ ފުރާނެ ތާރީޚު ވެސް ދީފައި ވަނީ. އަދި މި ފުރަން ޖެހޭ، ފުރަން ތައްޔާރުވުމަށް ވެސް ހަމަ އަންގަވާފައި ވަނީ. އެހެންނަމަވެސް ވަކި ހިސާބަކުން ގުޅާފައި ބުނޭ މިހެން ދިމާވެއްޖެ، ކޯޓާ މަދުވުމުގެ ސަބަބުން ނެތޭ މި އަހަރު ދެވޭކަށް، އެހެންވެ މަޑުކޮށްލަން ޖެހޭނެ. ދެން އަނެއްކާސް އަންނަ އަހަރަށް އިންތިޒާރު ކުރަން މި ޖެހެނީ. މިކަހަލަ ކަންތައްތައް ދިމާ ނުވެ ދާނެ ގޮތަކަށްތޯ ޙައްޖު ކޯޕަރޭޝަން ރޭވިފަ ތިވަނީ؟ ކިހިނެއް ވެގެންތޯ މިހެން މި ދިމާވަނީ؟ އަޅުގަނޑަށް އިނގޭ ދެން ބައެއް ޖަމާޢަތްތަކުގެ ކަންތައްތަކާ މި ކަންތައްތަކާ އެހާ ބޮޑަކަށް މި އެނގިވަޑައި ނުގަންނަވަން ނުވަތަ އެ މެންޑޭޓެއް ނޫންކަން. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އަރަނީ ކިހިނެއްބާއޭ އަޅުމެންނަކަށް އެހާ ބޮޑަކަށް ނޭނގެ މި ކޮންމެ ޖަމާޢަތަކަށް ހަމަ ކަނޑައެޅިފަ ކޯޓާ މި އޮންނަނީ ސަރުކާރުން ދެއްވާފަ. އެހެން އޮންނައިރު މިފަދަ މައްސަލަތައް މި ދިމާވަނީ ހަގީގަތުގަ ކިހިނެއް ވެގެން ކަމަށްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އަޅުގަނޑުމެން ކޯޕަރޭޝަނުން ތި ވިދާޅުވި އެއްޗަކާ ވަރަށް ހިލާފަށް އަޅުގަނޑުމެންނާ އެއްކޮށް ޙައްޖަށްދާ ފަރާތްތަކަށް އިހުސާސް ކުރެވޭނެ. އެއީ ގިނަ ފަހަރަށް ހަމަ ވިސްނާ ނުލާ ހުއްޓާ މި ފުރުސަތު ލިބިގެން މި ދަނީ. މިސާލަކަށް މި އަހަރަށް ބަލާލައިފި ކަމަށް ވަންޏާ، އިތުރަށް ކޯޓާ ރާއްޖެއަށް ލިބިގެން ދިޔުމުން އަޅުގަނޑުމެންނަށް އެ ހަމަ ލިބުން ބައިން އިތުރު މީހުންތަކަށް ޙައްޖަށް ދިޔުމަށް ފުރުސަތު ލިބިއްޖެ. ގުޅާލުމުން ހަމަ އެންމެ ފުރަތަމަވެސް ވަރަށް ހިނިތުންވެލާ ގިނަ ބޭފުޅުން މި ބުނަނީ. ހީވެސް ނުކުރަމޭ އެ ކިޔޫގަ އަޅުގަނޑު ޖެހިގެން އަޅުގަނޑު ދޫކޮށް ނުލާ ދަރުބާރުގޭގަ ކޯޓާ ފުރަތަމަ އަހަރަށް ހަމަވުމުން ދެވަނަ އަހަރަށް އަޅުގަނޑު ފުލް ޕޭމަންޓް ހެދިއިރު މި އަހަރަށް ދެވޭނެ ކަމަކަށް. އެކަމު އަޅުގަނޑަށް މިފަހަރު މިއޮތީ ﷲ އިރާދަކުރެއްވިޔާ އެ ފުރުސަތު ވެސް ލިބިފައި. އެހެންކަމުން ޔަގީންކަމާ އެއްކޮށް އަޅުގަނޑުމެންގެ ފުރުސަތުތައް މި ޙައްޖުވެރިންނަށް ލިބިގެން މިދަނީ. އެއްވެސް ބޭފުޅަކު ފުރުސަތު ލިބުމަށްފަހު ގެއްލިފައެއް ނޯންނާނެ. ކުރިން އަޅުގަނޑު ބުނިހެން ބަލި ހާލަތެއް މިސާލަކަށް ބައިޕާސް ހަދާ މިކަހަލަ ބޮޑު ސާޖަރީއެއް ހެދުމުގެ ސަބަބުން ޙައްޖަށް ނުދެވޭ ފަރާތްތައް އެބަހުރި. ޑޮކްޓަރު މެޑިކަލް ހެދުމަށްފަހު ލޭ މާބޮޑަށް މަދުވެގެން ނުވަތަ މިކަހަލަ އެހެން ހަމަ ޒަރޫރީ ހާލަތަކާ ހުރެ މެޑިކަލް ޗެކަޕް ބެލުމަށްފަހު މިއަހަރު ޙައްޖަށް ނުދެވޭނެ ކަމަށް ބުނި ފަރާތްތައް އެބަހުރި. އެކަމު އެ ފަރާތްތަކަށް ވެސް އުއްމީދު ގެއްލިގެނެއް ނުދޭ. ހަމަ އެ ރިކަވަރީ ސްޓޭޖު ނިމި، ބަރާބަރަށް ފިޓް ވުމުން ސިއްހީ ގޮތުން ހާލު ތަނަވަސްކަން ލިބުމާ އެއްކޮށް ހަމަ ޙައްޖަށް ދިޔުމުގެ ފުރުސަތު ޖެހިގެން އަންނަ އަހަރު ލިބޭނެ ގޮތަށް އަޅުގަނޑުމެންގެ އުސޫލާ އެއްގޮތަށް ހަމަޖެހިގެން ދާނެ. ދެން ހަމަ ކުރިން ވެސް ބުނިހެން ނިޔާވާ ފަރާތްތަކަށް ވެސް އެ ފަރާތެއްގެ އާއިލާއިން އުސޫލާ އެއްގޮތަށް އެ އެދޭ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ހަމަ ކޭޓާ ކުރެވޭ ގޮތަށް ކޭޓާ ކުރެވޭނެ. އެހެންވީމަ، ފައިސާކޮޅު ގެއްލިގެން އުޅޭކަށް ނުޖެހޭނެ ކޯޕަރޭޝަނާ އެއްކޮށް ޙައްޖަށް ދިޔުމަށްޓަކާ ފައިސާ ދައްކައިފި އެއްވެސް ފަރާތަކުން. މި ސޭވިން ޕެކޭޖްތަކާ އަދި މި މުސާރަ ކެނޑޭ ގޮތަށް މި ފައިސާ ދެއްކުމުގެ މި ނިޒާމަށް މި އިންވެސްޓް ކުރާ ވާހަކަ ލިބޭ ފައިސާ. އަޅުގަނޑު ހިތަށް އަރަނީ ކޮބާތޯ މި ޙައްޖު ކޯޕަރޭޝަނުން މި ކުރިއަށް ގެންދާއިރު މިގޮތަށް ލިބޭ ފައިސާ އިންވެސްޓް ކުރުމުގެ ބޭނުމަކީ؟ ކުރިންވެސް ކުޑަކޮށް އަލިއަޅުވާލެވުނު ގޮތަށް އިންވެސްޓް ކުރުމުގެ ބޭނުމަކީ އަޅުގަނޑުމެން އިންވެސްޓް ކުރުމުން ކޮންމެ ކަހަލަ އިންވެސްޓްމަންޓެއް ވިޔަސް އެޔަށް އެބަ މަންފާއެއް އެބަ ލިބޭ. ނުވަތަ ފައިދާއެއް ލިބިގެން އެބަ ދޭ އެ އިންވެސްޓްމަންޓް މެޗުރިޓީއަކަށް އައުމުން. މާލީ ކަރުދާހެއް ގަނެ އެ ކަހަލަ މުއާމަލާތެއް ކުރެވިއްޖެ ނަމަ، އެ މެޗުރިޓީ ޑޭޓާ އެއްކޮށް އެބަ ލިބޭ ފައިދާއެއް. މި ލިބޭ ފައިދާ އަޅުގަނޑުމެން ހަމަޖައްސާފަ ވާނީ 95% އެއީ ހަމަ ޙައްޖުވެރިންގެ އެކައުންޓްތަކަށް ވަންނަ ފައިދާގެ ގޮތުގަ. އެހެންކަމަށް ވަންޏާ، މިސާލަކަށް އަންނަ އަހަރު ޙައްޖަށް ދިޔުމަށްޓަކާ ފައިސާ ދައްކަމުންދާ ފަރާތެއް، 20,000 ރުފިޔާ އަޅުގަނޑުމެންނަށް މިއަދާ ހަމަޔަށް ޖަމާކުރެވިފަ ހުރި. ހުއްޓާ އަޅުގަނޑުމެން އެ 20,000 ރުފިޔާ ބޭނުންކޮށްގެން އިންވެސްޓް މި ކުރީ. ކޮށްފި ކަމަށް ވަންޏާމު އެޔަށް އެއް އަހަރު ދުވަހުގެ ތެރޭ ނުވަތަ ބާކީ އޮތް 6 މަސް ދުވަހުގެ ތެރޭ އެވަރުގެ މާލީ ކަރުދާހަކަށް ނުވަތަ އެހެން އޯލްޓަނޭޓިވް އިންވެސްޓްމަންޓެއް ވިޔަސް އަޅުގަނޑުމެން ކޮށްގެން ރިޓާނެއް ޖެނެރޭޓް ކުރެވިދާނެ މިސާލަކަށް 2,500 ރުފިޔާ ލިބޭ ވަރުގެ. ވެއްޖެ ނަމަ އެއްކަލަ ބޭފުޅާގެ އެކައުންޓުން އަޅުގަނޑުމެން އެ އިންވެސްޓް ކުރި 20,000 ރުފިޔާ ލިބުނު 2,500 ރުފިޔާ އަޅުގަނޑުމެން ޖަމާ ކުރާނެ އެ އެކައުންޓުން. ޖަމާ ކުރީމަ އޮޓޮމެޓިކަލީ އެ ބޭފުޅާ އެއްވެސް އެއްޗެއް އިތުރު އެއްޗެއް ނުލާ އެ އެކައުންޓުގެ ހުރި އަދަދު، ފައިސާ ހުރި އަދަދު އެބަ ދޭ 22,500 ރުފިޔާއިން އިތުރުވެގެން. އެގޮތުން އަޅުގަނޑުމެން ޓާގެޓް ކުރަނީ ކުރިއަށް އޮތް އަހަރުތަކުގަ އަހަރަކަށްވުރެ އަހަރެއް ޙައްޖުވެރިން ދައްކަން ޖެހޭ އަދަދު ތިރިކުރުން. އެހެންވީމަ، ތީގެ މާނައަކީ، މިސާލަކަށް، ފުރަތަމަ ފައިސާ ކުޑަ އަދަދެއް ދައްކާފަ އޮތްކަމުގައި ނަމަވެސް، މިސާލަކަށް އޭގެން އިންވެސްޓް ކޮށްގެން އޭނަ އެއަށް މި އިތުރު ފައިދާތަކެއް ނުވަތަ ފައިސާ އިތުރުވެގެން ދިޔުމުގެ ސަބަބުން ދައްކަން ޖެހޭ އަދަދު ކުޑަވާ ވާހަކަ. އަދި އަޅުމެންނަށް މި ޙައްޖުގެ ކަންތައްތަކަށް ބަލާލާއިރު ހަމަ ކޯޕަރޭޝަން އުފެދުމާއެކީ އަޅުމެންނަށް މި ފެނޭ. ކޮބާތޯ ޙައްޖަށް ދިޔުމު، ޙައްޖާޖީން ނުވަތަ ޙައްޖަށް ދާން ފައިސާ ދައްކާފަ ހުރި ފަރާތުން ނުވަތަ އެންމެ އަވަހަށް ޙައްޖަށް ދިޔުމަށްޓަކާ ތައްޔާރުވެގެން ތިބޭ ފަރާތްތަކަށް ތިބޭފުޅުން މި މަޢުލޫމާތު ދިނުމުގެ އިތުރުން ބައެއް ކަހަލަ ތަމްރީނުތައް ނުވަތަ މި ޙައްޖަށް ގޮސް ޢަމަލު ކުރަންވާ ގޮތުގެ މި ތަމްރީނުތަކެއް އެބަ ދެމުން އެކަހަލަ މި ޢަމަލީ ތަޖުރިބާތަކެއް، ޢަމަލީ ކަންތައްތަކެއް އެބަ ހިންގަމުން، ކޮން ކަހަލަ ކަންތައްތަކެއްތޯ މި ކުރިއަށް ގެންދަނީ؟ އެގޮތުން، މީގެ ދެ ދުވަހެއް ކުރިން އެއީ 1 ސެޕްޓެމްބަރ ހޯމަ ދުވަހުގެ ރޭ އަޅުގަނޑުމެން ވާނީ ދަރުބާރުގޭގަ ޙަފްލާއެއް ބާއްވާ އަދި ހަމަ ޙަފްލާއާ ގުޅިގެން ވާނީ ޢަމަލީ ގޮތުން ޙައްޖުގެ އަޅުކަން އަދާކުރުން، ޚާއްޞަކޮށް ޠަވާފު ކުރުމާ، ސަޢުޔު ކުރުމުގެ ކަންތައްތައް ކުރައްވާނެ ގޮތް ދައްކާދެވި، އަދި ކިޔާނެ ދުޢާތަކާ އެއްޗެހި ވެސް ޢަމަލީ ގޮތުން ދައްކާދެވި، އަދިވެސް ދެން ޢަމަލުތައް ބަހައްޓާނެ ގޮތްތައް ވަރަށް ރަނގަޅަށް ކިޔާދެވި. އަދި މިއާ އެއްކޮށް، ދެން ފުރުމާ ދޭތެރެ މިއޮތް ދުވަސްކޮޅުގަ ވެސް އަޅުގަނޑުމެން އެކަހަލަ ޕްރޮގްރާމްތައް ކުދި ގުރޫޕްތަކަށް ބަހާލައިގެން ބާއްވަމުން ގެންދާނެ. ނަތީޖާއެއްގެ ގޮތުން، އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންނާ އެއްކޮށް މިފަހަރު މުޅިންހެން ވެސް މި ދަނީ އަލަށް ޙައްޖަށް ދާ ފަރާތްތައް. އެހެންކަމުން އެކޮޅަށް ސައުދީ އަރަބިއާއަށް ދެވެން ވާއިރަށް ޙަރަމްފުޅު ތެރޭގަ ޢަމަލުތައް ބަހައްޓަންވީ ގޮތާ، ދީނީ ގޮތުން ކަންތައްތައް ކުރަންވީ ގޮތާ، އަދިވެސް ސައުދީ އަރަބިއާގަ އުޅޭ އިރުގަ ސަމާލުކަން ދޭންޖެހޭނެ ކަންތައްތަކާ، މި ކަންތައްތަކަށް ވަރަށް ބޮޑަށް ހުރިހާ ޙައްޖުވެރިން ވެސް ތިބޭނީ ތައްޔާރުވެފަ. އަދި އަޅުމެންގެ މި ޙައްޖުގެ ވާހަކަ ދައްކާ އަޅުގަނޑު ހިތަށް އަރަނީ ޙައްޖު ކޯޕަރޭޝަން މެދުވެރިވެގެން މި ގިނަގުނަ ލުއި ފަސޭހަ ގޮތްތަކެއް މި ޢާއްމު ރައްޔިތުންނަށް ޙައްޖަށް ދާން ބޭނުންވާ ފަރާތްތަކަށް ފަހިކޮށްދެމުން މި ގެންދަވަނީ. މިހެން ގެންދަވާއިރު، އަޅުމެންގެ ރާއްޖެއަކީ މި ގުދުރަތީ ގޮތުން ނުވަތަ ޖިއޮގްރަފީ ގޮތުން ވަރަށް މި ބޮޑަށް ބެހިފަވާ މި ކަނޑުގެ ގޮތުން ވަރަށް ބޮޑު ގައުމެއް އަދި ކުދިކުދި ރަށްތަކެއް ގޮތުގަ މިއޮތީ. މިހެން އޮންނައިރު، އަތޮޅު ތެރޭގަ ރަށްރަށުގަ ތިއްބަވާ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކީ ހަމަ ވަރަށް ބޮޑަށް މި ޙައްޖުގެ އަޅުކަން ދިއުމަށްޓަކާ މަސައްކަތް ކުރައްވާ ބޭފުޅުން، އަތޮޅު ތެރޭގަ އެކި އެކި މަސައްކަތް ކުރައްވައިގެން ޙައްޖަށް ދިއުމަށްޓަކާ ފައިސާ އެއްކުރައްވާ ފަރާތްތައް އެބަތިބި. ތިބޭފުޅުންގެ މި ޚިދުމަތް ފުޅާވެފައިވާ މިންވަރަށް ބަލާއިރު ކިހިނެއްތޯ އަތޮޅު ތެރޭގެ ރައްޔިތުންނަށް މި ޙައްޖު ކޯޕަރޭޝަން މެދުވެރިކޮށް ޙައްޖަށް ދިއުމުގެ މަގު ކިހާވަރަކަށް ހުޅުވާލެވިފައިވޭތޯ؟ އަތޮޅުތަކުގެ ރައްޔިތުންނަށް ބަލާއިރު އަދި އަޅުގަނޑުމެންގެ ކޯޕަރޭޝަން ވެސް ވަރަށް ޅަފަތުގަ މި އުޅެނީ. އެބޭފުޅުންނަށް މިހާރުގެ ޓެކްނޮލޮޖީގެ ޒަރީއާއިން ފޯމް ފުރާލުމަށްފަހުގަ އީމެއިލްއެއް ވިޔަސް ފެކްސް ވިޔަސް ފޮނުވާލެވޭ އެބަ. ފޮނުވާލުމަށްފަހު މިކޮޅުން ކޮންމެސް ތިމާގެ ބޭފުޅަކު ލައްވާ ފައިސާ ދެއްކުމުގެ އިންތިޒާމްތައް ހަމަޖެއްސޭނެ. އެކަމަކު ކުރިއަށް އޮތް ތާގަ އަޅުގަނޑުމެން ހަމަ އެ އަތޮޅެއްގެ ތެރެއިން އެ ކަންތައްތައް ނިމޭނެ ފަދަ ގޮތަކަށް އެބަ ރާވާ އެ ކަންތައްތައް އިމްޕްލިމެންޓް ކުރުމަށްޓަކާ ތައްޔާރުވަމުން މިދަނީ. އެވެސް ހަމަ މި ޙައްޖު، މި އަހަރުގެ 1435 ވަނަ އަހަރުގެ ޙައްޖު މޫސުން ނިމުމާއެކު އަޅުގަނޑުމެން ހަމަ ރަށްރަށަށް ޒިޔާރަތް ކުރުމާ އަދި މި ބުނިހެން ފަސޭހަ ކަމާއެއްކޮށް ރަޖިސްޓާ ވުމާ ފައިސާ ދެއްކުމުގެ ކަންތައްތައް އޮޕަރޭޓް ކުރާ ކޮމާޝަލް ބޭންކް ބްރާންޗުތަކާ ރަށު ކައުންސިލްތަކާ ގުޅިގެން އެ ކަންތައްތައް ކުރަމުންދާނެ. ކިހިނެއްތޯ މި ފައިސާ ދައްކަން ފަށާފައިވާ ފަރާތްތަކަށް ނުވަތަ މި މަހުން މަހުން ނުވަތަ އެކި ދުވަހުން ފައިސާ ޖަމާކޮށް މި ހަމަކުރުމަށްޓަކާ މަސައްކަތް ކުރާ ފަރާތްތަކުގެ ތެރެއިން ފައިސާގެ އަދަދު ހަމަވުމުން މި ޙައްޖަށް ދިއުމުގެ ފުރުސަތު ދެއްވާއިރު ކިހިނެއްތޯ މި އިސްކަން ދެއްވާ ވަކި ތަރުތީބެއް އޮވޭތޯ؟ އާދެ، އަޅުގަނޑުމެން އުސޫލާ އެއްގޮތަށް 60 އަހަރުން މަތީގެ ފަރާތްތަކަށް އަހައްމިޔަތު ކަމެއް ދެވިފަ ވާނެ. އަދި ފަރުޟު ޙައްޖު ކުރާ ފަރާތްތަކަށް އެ ފުރުސަތު ވެސް އޮންނާނެ. ދެން އޭގެ އިތުރުން ބަލާލާއިރުގަ ރަށްރަށުން ފައިސާ ދައްކާ ފަރާތްތަކުގެ ވާހަކަ ފާހަގަކޮށްލައިފިން. އަޅުގަނޑަށް ހީވަނީ އަނެއްހެން ހާއްސަ ފުރުސަތެއް ނެތްކަމުގަ ވިޔަސް އެބޭފުޅުން ވެސް ފައިސާ ދައްކަމުން އައިސް 75% ހަމަވުމުން، އެއީ މާލޭގަ ދިރިއުޅުއްވި ކަމުގަ ވިޔަސް، ރަށެއްގަ ދިރިއުޅުއްވާ ބޭފުޅެއް ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން ހަމަ އެކަން އަންގާލަދޭނަން، ޙައްޖަށް ދިޔުމަށްޓަކާ ދައުވަތެއް ދޭނެ. ކޮންމެ އަހަރަކު ވެސް ފެބްރުއަރީ މާޗު ހިސާބު އެ އަހަރެއްގެ ޙައްޖަށް ގެންދަން އަޅުގަނޑުމެން ކަނޑައަޅާ އަގު އިއުލާނު ކުރާނެ. އިއުލާނު ކުރުމަށްފަހު އަޅުގަނޑުމެންގެ ހަމަ ޑޭޓާބޭސް ނުވަތަ މި ޙައްޖު ސާވިސް މެނޭޖްމަންޓް ސިސްޓަމްގެ ތެރެއިން އަޅުގަނޑުމެން ރަން ކޮށްލާނެ 75% ދައްކާފަ އެ އަހަރުގެ އަގުން ހުރީ ކޮން ބޭފުޅުންނެއްތޯ ބަލާ، ކްރައިޓީރިއާތަކަށް ބަލާއިރުގަ ލިސްޓުވެގެން މި ދަނީ ކޮން ބައެއްތޯ. އޭގަ ހިއުމަން އިންޓަފިއަރެންސް އެއްވެސް ވަރަކަށް ނޯންނާނެ. އެހެންކަމުން ހަމަ އެ ބަލަންޖެހޭ ކްރައިޓީރިއާ އޮޓޮމެޓިކަލީ ކޮމްޕިއުޓަރުން ޖެނެރޭޓް ކުރާނެ. ކޮށްގެން އަޅުގަނޑުމެންނަށް އެ ލިބޭ ލިސްޓުން ހަމަ ތަރުތީބުން އަޅުގަނޑުމެން ޙައްޖަށް ދިޔުމަށްޓަކާ އެ ފުރުސަތު ކޯޓާ ރިޒަވޭޝަންސް ހެދުމަށްފަހުގަ ދެމުންދާނެ. އެއީ 400 ކޯޓާ ކަމުގަ ވަނީނަމަ، އެންމެ ފުރަތަމަ އެ ލިސްޓުގައި އަންނަ 400 ފަރާތަށް އަޅުގަނޑުމެން ދައުވަތު އަރުވާނެ. އެރުވުމަށްފަހު ވަކި މުއްދަތެއް އަޅުގަނޑުމެން ދޭނެ. ދައުވަތު ގަބޫލު ކުރާ ކަމަށް ވަންޏާ އެކަން އަންގާ އަދި ލިޔެކިޔުމުން އެކަންތައްތައް ހަމަޖެއްސުމަށް. އެ މުއްދަތު ވެގެން ދާނެ ރަށްރަށުގަ ދިރިއުޅޭ ފަރާތްތަކަށް މާލެ އައިސް ނުވަތަ މަންދޫބަކު ފޮނުވި ކަމުގަ ވިޔަސް އެކަންތައްތައް ކޮށް ނިންމާލެވޭވަރު މުއްދަތަކަށް. ދެން ކުރިން ވެސް ވާހަކަ ދެއްކުންހެން އެއްވެސް ކަހަލަ ޒަރޫރީ ކަމަކާ ހުރެ އެ ބޭފުޅަކަށް ނުދެވޭނެ ފަދަ ހާލަތެއް ދިމާވެއްޖެ ކަމަށްވާނަމަ، އެކޮޅުން އެދޭ ގޮތަކަށް އަޅުގަނޑުމެންނަށް އެއްޗަކަށް ކޭޓާ، އެ ކަމަކަށް ކޭސް ބައި ކޭސް ކޭޓާ ކުރެވެން ހުރި މިންވަރެއް ބެލުމަށްފަހުގަ ވަކި ގޮތެއް އަޅުގަނޑުމެން ނިންމާނެ. ކިހިނެއްތޯ މި އެއް އަހަރު އަނެއް އަހަރު އަޅުގަނޑުމެންނަށް ފެނޭ މި ޖަމާއަތްތަކުން ވެސް މީ ކުރިން ހަމަ ފެށުނީއްސުރެސް ޙައްޖަށް ގެންދިއުމުގެ އެ އަގު މި ހަމަ ބަދަލުވެގެން އެބަދޭ. ކިހިނެއްތޯ ތިބޭފުޅުން ހަމަ ދެންމެ މި ޔޫސުފްގެ ވާހަކަފުޅުގަސް ފާހަގަކުރައްވައިފި މި ކޮންމެ އަހަރަކަސް ކަނޑައެޅިފަ އަގު އިއުލާން ކުރައްވާ ވާހަކަ. އަޅުގަނޑު ހިތަށް އަރަނީ ކިހިނެއްތޯ މި ކޮންމެ އަހަރަކަށް ވެސް ވަކި ޚާއްޞަ އަގެއް ކަނޑައަޅާ، އެ އަގު ކަނޑައަޅަނީ ކޮން އުސޫލަކުން ކިހިނެއްތޯ؟ އަގު ކަނޑައެޅުމުގަ އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުމެންގެ ހޯމްވޯކް ހަދާނެ. އެއީ އާންމުކޮށް ހޮޓާތަކުގެ އަގު ހުންނަ ވަރާ، އެއް އަހަރުން އަނެއް އަހަރަށް ހޮޓާތަކުގެ އަގަށް އަންނަ ބަދަލާ އަދި ސައުދި އަރަބިޔާގެ ތަކެތީގެ އަގަށް އަންނަ ބަދަލުތައް ބެލޭނެ. ހަމަ އެއާ އެއްކޮށް ދެން އެންމެ ބޮޑު އެއްޗެއް މިދާ އެއާލައިންތަކުގެ ޓިކެޓިން ކޮސްޓަށް މިދާ އަގަށް އަންނަ ބަދަލުތައް އަޅުގަނޑުމެންނަށް ބެލޭނެ. ދެން ޖުމްލަކޮށް ހަމަ ކޮސްޓް އެނާލިސިސް ހެދުމަށްފަހުގަ އެ އަންނަ ވޭރިއޭޝަން ފެކްޓާ އިން ކުރެވޭނެ. ކުރުމަށްފަހުގަ އަގު މި އިއުލާން ކުރެވެނީ. އެހެންކަމުން ކުރިން އަޅުގަނޑު ފާހަގަކުރިހެން އަގު ދުވަހެއް ދުވަހަކަށް ބޮޑުވަމުން ހުރިހާ އެއްޗެހިތަކެއްގެ ދާނީ. އެ ހަމަ އާންމު އުސޫލުގެ ދަށުން ދާއިރުގަ އަޅުގަނޑުމެންނަށް އިންވެސްޓްމަންޓްތަކެއް ރަނގަޅު ކުރެވިއްޖެ ކަމަށް ވަނީ ނަމަ، އެއިން ލިބޭ ފައިދާގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ޙައްޖުވެރިޔާ ދައްކަން ޖެހޭ އަދަދު އަގު ބޮޑުވި ކަމަށް ވިޔަސް އެއްވަރެއްގަ ހިފަހައްޓާ އަދި ދަށްކުރެވޭނެ ކަމުގެ ޔަގީންކަން އެބައޮތް. ކިހިނެއްތޯ ޙައްޖަށް މީހުން ގެންދިއުމުގަ ދެން ހަމައެކަނި އަޅުކަމެއް އަދާކުރުމަށް ދިޔަ ކަމުގަ ވީނަމަވެސް، އެއީ ހަމަ އަޅުމެން މިދާ ހަމައެކަނި މަޤްޞަދު ކަމަށް ވީނަމަވެސް، ޙައްޖަށް ދިއުމަށްފަހު ދުނިޔޭގެ ބޭރު ގައުމަކަށް ދިއުމަށްފަހު އަޅުމެން ދިރިއުޅޭއިރު ވަކި ކަންތައްތަކެއް ކުރަންޖެހޭ އުސޫލު ހަމަ މައްކާގަ އެހެން އުޅޭއިރުވެސް އަޅުމެން ސައުދީ އަރަބިޔާގަ ދިރިއުޅޭއިރުވެސް މި އެ ދުވަސްކޮޅު އަޅުމެން ޚާއްޞަ ކަންތައްތަކެއް ބަލަންޖެހޭ. ކެއުން ބުއިމާ، މި ނިދުމާ، މިކަހަލަ ޒަރޫރީ ބޭނުންތައް ފުއްދުމުގަސް އެބަ ލުއި ފަސޭހަ ގޮތްތަކާ އަދި ރަނގަޅު ޚިދުމަތެއް ލިބޭތޯ މި ހަމަ ހަމަ ޖަމާއަތްތަކުން ދާއިރުވެސް ބަލާ ކަންތައްތައް. ކިހިނެއްތޯ ތިބޭފުޅުން ޙައްޖުވެރިންނަށް ކޮބައިތޯ ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން ދޭ މިކަހަލަ ޚިދުމަތްތައް، ކިހިނެއްތޯ ތިބޭފުޅުން ޚިދުމަތް ދިނުމުގަ ބައްލަވަނީ ކޮން ފެންވަރަކަށްތޯ، ޚަރަދަށްތޯ ކިހިނެއްތޯ ބައްލަވަނީ؟ އާއްމުކޮށް ޙައްޖަށް މިދަނީ އަޅުގަނޑުމެންގެ މަންމަ ބައްޕަ ނުވަތަ މާމަ ކާފަމެން އުމުރުގެ މީހުން. އެ އުމުރުގެ ފަރާތްތަކަށް އެންމެ ބޮޑު އަހައްމިއްޔަތެއް އާއްމުކޮށް މި ދިރިއުޅުމުގެ ކަންތައްތަކަށް ބަލާއިރު މި ދެވެނީ ކެއުމަށް. އެހެންކަމުން އަޅުގަނޑުމެން ހަމަ ދިވެހި ކެއުން ހަމަ ފޯރުކޮށްދެވެން ހުރި ހުރިހާ ދިމާއެއްގަ ވެސް މުޅި ޙައްޖުގެ ތެރޭގަ ވެސް ފޯރުކޮށްދެމުން ދާނެ. އެއާ އެއްކޮށް ހަމަ ދެން އެންމެ ބޮޑަށް އެ އުމުރުގެ ބޭފުޅުންނަށް މި ވާގޮތަކީ މަގުއޮޅި އެނބުރި ހޮޓަލަށް އައުން ޙަރަމްފުޅުން މީ އެންމެ ބޮޑަށް ދިމާވާ އެއް މައްސަލަ. އެހެންކަމުން އެކަން ހައްލު ކުރުމަށްޓަކާ ހަމަ ވަރަށް ކާރިން 5 ވަރަކަށް މިނެޓުން ހިނގާލާފަ ޙަރަމްފުޅު ތެރަށް ވަދެވޭ ހިސާބުން އަޅުގަނޑުމެން ހޮޓާ ނުވަތަ ތިބުމުގެ އިންތިޒާމް ހަމަޖައްސާފަ މިވަނީ. ނަތީޖާއެއްގެ ގޮތުން ބަންގި ގޮވާލުމުން ހޮޓެލްގަ ހުރެ ވުޟޫ ކޮށްލުމަށް ފަހު ވެސް ގޮސް ފުރަތަމަ ރަކުޢަތުގެ ޖަމާޢަތުގަ ނަމާދު ކޮށްލެވޭނެ ވަރަށް ވަގުތު އެބަ ލިބިގެންދޭ. އެހެންކަމުން މި ދެ ކަންތައް މީ ހަމަ ހާއްސަކޮށް ޙައްޖު ކޯޕަރޭޝަނުން މި އަހަރު ވެސް އަދި ކުރިއަށް ހުރި އަހަރުތަކުގަ ވެސް ވަރަށް ބޮޑު އަހައްމިއްޔަތުކަމެއް ދޭނެ ދެ ކަންތައް. ކިހިނެއްތޯ ވިދާޅުވެއްޖެ ދިވެހި ކެއުން ލިބުމުގެ އިންތިޒާމް ހަމަޖެއްސުމަށް މަސައްކަތް ކުރަމުންދާ ވާހަކަ. ކިހިނެއްތޯ މި ސައުދީ އަރަބިއާ ފަދަ ގައުމެއްގަ ގިނަ އަދަދެއްގެ ބަޔަކު ގޮވައިގެން އެބަޔަކަށް ޚިދުމަތް ދެމުން، ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށްޓަކާ ބަޔަކު ގޮވައިގެން މަސައްކަތް ކުރާއިރު، ކިހާވަރެއްގެ މަސައްކަތެއްތޯ މީ؟ ފުދޭވަރަކަށް ބުރަ ކަމެކޭ އަޅުގަނޑު ބުނާނީ، ދިވެހި ކެއުން ހަމަޖައްސާ ދިނުމާ އަދިވެސް ދެން ހުރި މަސައްކަތްތަކަކީ ވެސް ހަމަ ޗެލެންޖިން ޓާސްކްތަކެއް. އެކަމު ކުރިޔާލާ އަޅުގަނޑުމެން ހަމަ ކަންތައްތައް އެކަށައަޅާ ޕްލޭންކޮށް، ކަމާ ބެހޭ ހަމަ ތަޖުރިބާކާރު މާހިރުން އަޅުގަނޑުމެންނާ އެއްކޮށް މަސައްކަތް ކުރަމުން އެބަދޭ. ކުރިއަށް ދިޔުމުން މާބޮޑު ދަތިތަކެއް ނެތި ހަމަ ގަޑިން ގަޑިއަށް ހަމަ ދިވެހި ކެއުން ފުލް ބުފޭ އަޅުގަނޑުމެން ހަމަ ފޯރުކޮށްދޭނެ. ހަމަ އެއާ އެއްކޮށް، ސިއްހީ ގޮތުން ހާއްސަ ކެއުން ބޭނުންވާ ފަރާތްތައް ހަމަ ފާހަގަކޮށް އެ ފަރާތްތަކަށް ވެސް އެކަށޭނެ ކެއުންތައް ތައްޔާރު ކުރެވޭނެ. އޮންނަ އެބަ އަޑުއިވޭ ބައެއް ފަހަރު ދެން ރާއްޖޭން ޙައްޖަށް ދާ ފަރާތްތަކަށް ދެން އެހާ އާއްމު ގޮތުގަ ދިމާވާ ކަންތައްތަކެއް ނޫން. ބައެއް ފަހަރު މި ތޮއްޖެހުމުގެ ސަބަބުން މި ފިތި ބާރުވުމުގެ ސަބަބުން ލިބޭ ބައެއް ކަހަލަ ގެއްލުންތަކުގެ ވަރަށް ދެރަ ހާދިސާތަކެއް ވެސް އެބަހުރި ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ ހިނގާ ގޮއްސަ. ދެން މީގެ އިތުރުން ހަމަ ދެންމެ ތި ފާހަގަކުރެއްވި ފަދައިން މަގުއޮޅުމާ މިކަހަލަ ކަންތައްތައް ވެސް އެބަހުރި. ދެން ޙައްޖަށް ދިޔުމުގަ ސިއްހީ ގޮތުން ވެސް އެބަ ދިމާވޭ ކަންތައްތައް، ސިއްހީ ހާލަތު ދަށްވުމުގެ ސަބަބުން ބައެއް ކަހަލަ ކަންތައްތައް ދިމާވެފަ ވެސް އެބަހުރި. ކިހިނެއްތޯ މިކަހަލަ ކަންތައްތަކަށް ޙައްޖާޖީން ހޭލުންތެރި ކުރުމުގެ ގޮތުން ނުވަތަ މި ކަންތައްތައް ދިމާވެއްޖެނަމަ އަމަލު ކުރުމާ ބެހޭ ގޮތުން ކޮން ކަހަލަ މައުލޫމާތުތަކެއްތޯ އެބޭފުޅުންނަށް މި ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން ލިބިގެންދަނީ؟ މިހާރު މި ކުރިއަށްދާ ތަމްރީނު ޕްރޮގްރާމްތަކުގެ ތެރެއިން ވެސް ސިއްހީ ގޮތުން ސަމާލުވާންވީ ކަންތައްތަކާ ބެހޭ ގޮތުން ޙައްޖުވެރިންނަށް މައުލޫމާތު ދެވޭނެ. ހަމަ އެއާ އެއްކޮށް އަޅުގަނޑުމެންގެ މިފަހަރުގެ ޙައްޖު ޓީމްގަ ހިމެނޭ ހެލްތް މިޝަންގެ ހިމެނިގެންދޭ ޑޮކްޓަރެއް އަދި އެއާ އެއްކޮށް ހަމަ ޓްރޭންޑް ސްޓާފް ނަރުހުން އެބަ ތިބި. ދެން ކޮމިއުނިޓީ ހެލްތް ވޯކަރުން ވެސް ތިބޭނެ. މި ހެލްތް ޓީމްގެ ފަރާތުން ހަމަ ސިއްހީ ގޮތުން އެ ދޭންޖެހޭ އިރުޝާދުތައް މިކޮޅުން ފުރުމުގެ ކުރިން އެ ދޭ ބަޔާ އަދި އެކޮޅުގަ ވެސް ކަމެއް ދިމާވުމުންނާ އަދި ދިމާ ނުވާ ކަމުގަ ވިޔަސް ޙައްޖުވެރިންނާ ބައްދަލުކޮށް ދެމުން އެ އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅަމުން ކުރިއަށްދާނެ. އެހެންކަމުން ސިއްހީ ގޮތުން އަޅުގަނޑުމެންގެ ޙައްޖު ކޯޕަރޭޝަނުން ޙައްޖަށް ދާ ފަރާތްތަކަށް ހިދުމަތް ދިނުމަށްޓަކާ އަޅުގަނޑުމެން މިވަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ދެން އަޅުގަނޑުމެންނަށް ފެނޭ ޙައްޖުގެ އަޅުކަން އަދާ ކުރާއިރު ދެން ކޮންމެ ބޭފުޅަކުވެސް ބޭނުންވާނީ ހަމަ މި އެންމެ ބޮޑަށް ހަމަ އެންމެ ގަޔާވެގެން ހަމަ އެންމެ ބޮޑަށް އެންމެ ގާތުން އަޅުކަމުގެ ކަންތައްތައް އަދާކުރަން. މިސާލަކަށް ބައެއް ކަހަލަ އަޅުކަންތަކުގަ މި ފިތި ބާރުވެގެން ބައެއް ކަހަލަ މި އަޅުކަމުގެ ކަންތައްތައް އެންމެ ފުރިހަމައަށް އަދާކުރުމުގެ ބޭނުމުގަ އެ މަގްސަދުގައި މަސައްކަތް ކުރޭ. އެހެންނަމަވެސް، އެގޮތަށް ބޮނޑި ނުވެ ވެސް ހަމަ ތަންކޮޅެއް ލުއިފަސޭހަ ގޮތަށް ވެސް ފަރުޟު އަދާ ކުރެވެން ހުންނަ ކަންތައްތައް ތަންކޮޅެއް ބޮޑަށް ފިތި ބާރުވެގެން ވެސް އެ ފަރުޟު އަދާ ކުރުމަށްޓަކާ އެ މަގްސަދުގަ ކުރާތަން އެބަ ފެނޭ. އެހެން ވުމުގެ ސަބަބުން ބައެއް ފަހަރު މި ތަންކޮޅެއް ހިތާމަވެރި ހާދިސާތައް ހިނގާފަ ހުންނަ ކަމަށް މި ޙައްޖުގެ ކަންތައްތައް އުޅުއްވާ ބޭފުޅުން އެބަ ފާހަގަކުރައްވާ. މިކަހަލަ ކަންތައްތަކަށް ސަމާލުވުމަށްޓަކާ ޢިލްމީ ގޮތުން ނުވަތަ މި ދީނީ ގޮތުން މި އަޅުކަން އަދާ ކުރުމުގަ އޮންނަ މި ކަންތައްތައް އޮންނަ އުސޫލުތަކާ، މި ފަރުޟުތަކާ، ސުންނަތްތަކާ، މި ކަންތައްތައް ޙައްޖާޖީންނަށް މި ދަސްކޮށްދެއްވުމަށްޓަކާ ނުވަތަ ކިޔާދެއްވުމަށްޓަކާ ތިބޭފުޅުން ތިދޭ ތަމްރީނުތަކުގަ މަސައްކަތް ކުރެވޭތޯ އަދި ކޮން ކަހަލަ ޢިލްމުވެރިންނެއްތޯ އަދި މި ރާއްޖޭގެ ޢިލްމުވެރިންތޯ ބޭރުގެ ޢިލްމުވެރިންތޯ ކިހިނެއްތޯ ޢިލްމުވެރިން މެދުވެރިކޮށްތޯ މި މަޢުލޫމާތު ދެއްވަނީ؟ މި މަޢުލޫމާތުތައް ހަމަ 1 ސެޕްޓެމްބަރ ވީ ދުވަހުގެ ރޭ ފެށިގެން ދިޔަ ޓްރޭނިން ޕްރޮގްރާމްތަކުގެ ދަށުން ހަމަ ޢަމަލީ ގޮތުން ލިބިގެން ދާނެ ޙައްޖުވެރިންނަށް. އެގޮތުން ހަމަ ރާއްޖޭގަ ތިބި ހަމަ އެންމެ ފެންވަރު ރަނގަޅު ޝޭހުން އަޅުގަނޑުމެންނާ އެއްކޮށް އެބަވޭ. އެގޮތުން އެބޭފުޅުން ހަމަ އެންމެ އެކަށީގެންވާ މަޢުލޫމާތު ދެއްވާނެ. އެރޭގަ ވެސް އެންމެ ބޮޑަށް ތޮއްޖެހުނީމަ ކަންތައްތައް ކުރަން އޮތް ގޮތާ، ދެން ތަންކޮޅެއް ބާރު ބޮޑުވެއްޖެ ނަމަ ކަންތައްތައް ކުރަން އޮތް ގޮތާ، އަދި ވަރަށް ބާރު ބޮޑުވެ އެއްކޮށް ތަވާފު ކުރުމުގެ އޭރިއާ އަދި ސަޢުޔު ކުރާ ތަން ވެސް ފުރިފަވާނަމަ ދެން ކަންތައް ކުރަންވީ ގޮތާ އެއްޗެހި ތަފްސީލުކޮށް ކިޔާދެވިފަ ވަނީ. އަދި ކުރިއަށް އޮތް ތާގަ ހަމަ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލިހެން ވަކިވަކި ކުދި ގްރޫޕްތަކަށް ބަހާލުމަށް ފަހުގަ، އެކަންތައްތައް ތަފްސީލުކޮށް އަޅުގަނޑުމެންގެ ހަމަ ޝޭހުންގެ ޓީމުން ކިޔާދެމުން، ތަފްސީލުތައް ދެމުން ކުރިއަށް ދާނެ. އެހެންކަމުން ނަތީޖާއެއްގެ ގޮތުން ބާރު ބޮޑުވެފަ ވާއިރުގަ، ޙަޖަރުލް އަސްވަދުގަ ނުވަތަ ރުކުނުލް ޔަމާނީގަ ބޮސްދޭން އެތަނަށް ދިޔުމަކީ ކޮން ކަހަލަ ކަމެއްކަން ޙައްޖުވެރިންނަށް މިކޮޅުން ފުރުމުގެ ކުރިން ވެސް އެނގިގެން ގޮއްސަވާނީ. އަދި އެފަދަ ޙާލަތްތަކުގަ ޢަމަލު ކުރަން އޮންނަ އެންމެ ހެޔޮ ރަނގަޅު ގޮތަކީ ކޮބައިކަން ހަމަ ސީދާ ޝޭހުންގެ ބަސް އެބޭފުޅުންނަށް އޮންނާނީ ލިބިފަ. ކިހިނެއްތޯ މި ތަމްރީން ޕްރޮގްރާމްތަކުގަ ނުވަތަ މަޢުލޫމާތު ދިނުމުގެ ބައްދަލުވުންތަކުގަ، ޙައްޖަށް ދާން ބޭނުންވާ ފަރާތްތަކުން ބައިވެރިވާ ގޮތަށް ބަލާއިރު ކިހިނެއްތޯ ހުރިހާ ފަރާތްތަކުގެ އެއްބާރުލުން ވެސް ލިބޭތޯ ކިހިނެއްތޯ ފާހަގަ؟ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބޭކަން އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އާންމުކޮށް ހަމަ ގިނަ ބޭފުޅުން ޖުމްލަކޮށް ބަލާއިރު ހަމަ ހުރިހާ ބޭފުޅުންނޭ ވެސް ބުނެވިދާނެ. ގަޑިއެއް އަޅުގަނޑުމެން ކިޔާފި ނަމަ، އެ ގަޑިއެއް ޖެހުމުގެ ބައިގަޑިއިރުހާ ކުރިން އެބަ ދުރުވޭ. ވަރަށް ބޮޑު ތާއީދެއް ލިބޭ. އެހެންކަމުން މިހާރު އަސްލު ތެދަށް ބުނަނީ ނަމަ، އަޅުގަނޑުމެން ގަޑިއެއް ސެޓް ކުރާ ނަމަ، އެކަމަށް ވަރަށް ބޮޑަށް ވިސްނާފަ، ވަގުތު ލާފަ، އަޅުގަނޑުމެން ސެޓް ވެސް ކުރަނީ. އެ އަޅުގަނޑުމެން އެބަ ޖެހޭ ގަބޫލު ކުރަން ގަޑިއެއް ކިޔާފި ނަމަ، އަޅުގަނޑުމެންގެ ޙައްޖުވެރިން އެކަމަށް އެދި އެދި ވަރަށް ބޮޑު ޝައުގުވެރިކަމަކާ އެއްކޮށްކަން އެތިބީ ހަމަ ޔަގީނުން ވެސް ގަޑި ނުޖެހި އަންނާނެކަން. އެހެންކަމުން ހަމަ އެކަން އަޅުގަނޑު ފާހަގަކުރަން. ކިހިނެއްތޯ މިފަހަރު ޙައްޖަށް ދިއުމުގެ މި ވަގުތު ހަމަ ކުޑަތަންވަމުން މިދަނީ. ކިހިނެއްތޯ ޙައްޖާޖީން މި ޙައްޖުގެ އަޅުކަމަށް ފުރުމުގެ ކަންތައްތައް އިންތިޒާމް ކުރެވިފަވަނީ؟ ޖުމްލަކޮށް ބަލާއިރު މިފަހަރު އަޅުގަނޑުމެންނާ އެއްކޮށް ޙައްޖަށް ދާ ހުރިހާ ޙައްޖުވެރިންގެ އިންތިޒާމްތައް މިހާރު ހަމަ ނިމުމަކަށް އައިސް އެވަނީ. 11 ސެޕްޓެމްބަރުގަ އަޅުގަނޑުމެންގެ ފުރަތަމަ ފްލައިޓް ފުރަން މިވަނީ ހަމަޖެހިފަ. ވާއިރުގަ އަނެއްހެން އެއްވެސް ބޮޑު ކަމެއް މިހާރު ޕެންޑިންގ ނެތް. އަލްޙަމްދުލިއްލާހް އިރާދަކުރެއްވިޔާ ހަމަ ހުރިހާ ކަމެއް ވެސް ވަރަށް ސްމޫތްކޮށް ވަރަށް ބަރާބަރަށް ގޮސް ނިމުމަކާ ހަމަޔަށް ގޮސް އެއޮތީ. ޖުމްލަ ކިތައް ބުރުންތޯ ތިބޭފުޅުންގެ މެދުވެރިވެގެން ޙައްޖަށް ދާ ފަރާތްތަކުން ފުރުމަށް ހަމަޖެހިފަ؟ ވަރަށް ލުއިފަސޭހަކޮށް ވައިގެ ދަތުރުތައް ވެސް އަޅުގަނޑުމެންނަށް ހަމަޖެހިފަ މިހާރު އިރާދަކުރެއްވިޔާ މިއޮތީ. ސީދާ ޑައިރެކްޓްކޮށް ހަމަ ރާއްޖޭން ފުރާ ގޮތަށް ގޮސް ޖިއްދާގެ ކިންގް އަބްދުލް އަޒީޒް އިންޓަނޭޝަނަލް އެއާޕޯޓުގަ އަޅުގަނޑުމެންގެ ފްލައިޓްތައް ޖައްސާނެ. 500 ޙައްޖުވެރިން ދާން ހަމަޖެހިފަ މިވަނީ ދެ ދުވަހަކު ދެ ފްލައިޓެއްގަ. އެއީ ފުރަތަމަ 11 ސެޕްޓެމްބަރުގަ 250 ޙައްޖުވެރިން އަޅުގަނޑުމެން ގެންދާނެ، 12 ސެޕްޓެމްބަރުގަ 250 މީހުން އަޅުގަނޑުމެން ގެންދާނެ. އެހެންވީމަ ހަމަ ވަރަށް އެކީގަ އެކުގަ ދާން ބޭނުންވާ ހުރިހާ ބޭފުޅުންނަށް ހަމަ އެއް ފްލައިޓަކުން ދިޔުމުގެ ފުރުސަތު ވެސް ހަމަ ހަމަޖެހިގެން ދާނެ. ހަމަ އެއާ އެއްކޮށް އަޅުގަނޑުމެންގެ ފްލައިޓުގަ އިތުރު ކޮމާޝަލް ޕަސެންޖަރުންނެއް ނުތިބޭނެ. ހުސް ޙައްޖުވެރިން ތިބޭނީ. ދެން ގިނަވާނީ އަދި އެޓެންޑެންޓުން ނުވަތަ ކެބިން ކްރޫންނަށް ވެސް ހަމަ ދިވެހި ކުދިން ތިބޭނީ. ތިބުމާ އެއްކޮށް ވަރަށް ގާތް ހަމަ ބޭނުންވާ ހުރިހާ މުއާމަލާތެއް ކުރެވޭ ކަހަލަ ގޮތަކަށް ހަމަ ފްލައިޓުގެ ކަންތައްތައް ވެސް ހަމަޖެހިގެން ދާނެ. ކިހިނެއްތޯ ޙައްޖަށް ފުރުމުގެ ފުރާ ދުވަހަކީ މި ހަގީގަތުގަ މި ޙައްޖާޖީންގެ އާއިލާތަކަށް ވެސް ވަރަށް ޚާއްޞަ ދުވަހަކަށް ވެގެން މިދަނީ. ޙައްޖަށް ދިޔުމުގެ ކުރިން މި އާއިލާތަކާ އެކީގަ ވަގުތުތަކެއް ހޭދަކޮށްލުމާ އަދި ފުރާ ވަގުތު ވެސް އާއިލާ އެކީގަ ފުރާތަނަށް ދިޔުމާ މިކަހަލަ ކަންތައްތަކެއް އަޅުގަނޑުމެން ވަރަށް އާއިލީ ކަންތައްތަކެއް ފެނިގެންދާ ދުވަހެއް ގޮތުގައި ދުވަސް އާއްމު ގޮތެއްގަ ފާހަގަކުރެވިގެން މިދަނީ. ދެން ބައެއް ފަހަރު ސަރުކާރުން މި އިންތިޒާމްތަކެއް ހަމަޖައްސައިފައި އެބަހުރި މި އާއިލާ އެކީގަ ޙައްޖަށް މި އެއާޕޯޓަށް ދިޔުމުގަ މި ބައެއް ކަހަލަ އިންތިޒާމްތަކެއް އެބަ ހަމަޖެއްސިފަ. ކިހިނެއްތޯ އެ ދުވަހު އެގޮތަށް ވަކި ޚާއްޞަ ކަންތައްތަކެއް ހުންނާނެތޯ؟ ވީހާވެސް އަމާންކަމާ އޮމާންކަމާ އެކު އަދި ހިތްހަމަޖެހުމާ އެކު އާއިލާތަކަށް އެ ހުޅުލެއަށް ދިޔުމާ އަދި ޙައްޖަށް ފުރާ ފަރާތްތައް ފުރުވާލުމަށް ފަހުގަ މާލެ އެނބުރި އައުމުގެ އިންތިޒާމްތައް ހަމަޖެއްސުމަށް އަޅުގަނޑުމެން މިދަނީ މަސައްކަތް ކުރަމުން. އެގޮތުން ގުޅުން ހުރި ފަރާތްތައް އެމްއެންޑީއެފް، ޕޮލިސް، އެއާޕޯޓްސް ކޮމްޕެނީ، އިމިގްރޭޝަން، ކަސްޓަމްސް، އޭވިއޭޝަން ކޮމާންޑް މިފަދަ ހުރިހާ ފަރާތްތަކާ އެއްކޮށް ޙައްޖު ކޯޕަރޭޝަނުން ވާނީ ބައްދަލުކޮށްފަ، ކޮށް އެ ދުވަހުގެ ކަންތައްތައް ގެންދާނެ ޕްރޮސީޖާއެއް ވާނީ އެކުލަވާލެވިފަ. އެހެންކަމުން އިރާދަކުރެއްވިޔާ ވަރަށް އަމާން އޮމާން ހިތްހަމަޖެހޭ ފަދަ ގޮތަކަށް ހުރިހާ އާއިލާތަކަށް ވެސް ހުޅުލެއަށް ދިޔުމާ އަދި އެނބުރި އައުމުގެ އިންތިޒާމްތައް އަޅުގަނޑުމެން ހަމަޖައްސާނެ. ޙައްޖަށް ދިޔުމަށްފަހު ދެން ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ދެން މި ޙައްޖަށް ސައުދީ އަރަބިއާ ވަޑައިގެންފަވާ ފަރާތްތަކަށް ނުވަތަ މައްކާގަ ވާ ފަރާތްތަކާ ބެހޭ މައުލޫމާތު ހޯދުމަށްޓަކާ މި އާއިލާތަކުން ވެސް އަދި މި ދިމާވާ ބައެއް ކަހަލަ ކަންތައްތަކުގެ ސަބަބުން ނުވަތަ ޙައްޖުގަ ވަކި ކަހަލަ ކަމެއް ހިނގާގެން ނުވަތަ ހާދިސާއެއް ހިނގާގެން އުޅޭ ވަގުތު އަދި ދިވެހިން އުޅޭ ސަރަހައްދެއްގަ ނޫންކަމުގަ ވީނަމަވެސް ދިވެހި އާއިލާތަކުގެ ބޭފުޅުން ހަމަގައިމުވެސް އެބަ ބޭނުންވޭ ހާލު ބަލާލަން. މިކަހަލަ ކަންތައްތަކުގަ ތިބޭފުޅުން އޮވޭތޯ ވަކި ޚާއްޞަ އުސޫލެއް ކަނޑައެޅިފަ ތިބޭފުޅުން ނުވަތަ ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން އެކޮޅުން ސީދާ މައުލޫމާތު މިކޮޅަށް ލިބޭ ކަހަލަ އިންތިޒާމެއް އޮވޭތޯ؟ ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް އަޅުގަނޑުމެން ދޭ ކަމެއް އެއީ. ޙައްޖުވެރިންގެ ހާލު ބަލަން ވަރަށް ބޮޑަށް ބޭނުންވާނެ މިކޮޅުގަ ތިބޭ ބޭފުޅުން. ގިނަ ފަހަރަށް މަންމަ ނުވަތަ މާމަ ނުވަތަ ކާފަ އެކޮޅުގަ މި ހުންނަނީ ނުވަތަ ބައްޕަ. ހުންނަ ކަމަށް ވަންޏާ މިކޮޅުން އަބަދުވެސް ބޭނުންވާނެ ހަމަ ފުރުމަށްފަހު ބޯޓު އެންމެ ފުރަތަމަ ޖައްސާއިރުވެސް އެ ބޭފުޅުންގެ ހާލު އެނގޭ. އެހެންކަމުން އަޅުގަނޑުމެން ހަމަ ފޯނު ބޭނުން ކުރައްވާ ހުރިހާ ފަރާތްތަކަށްވެސް ސިމްއެއް އަޅުގަނޑުމެން އަރުވާނެ. އެރުވުމުން ހަމަ ފަސޭހަކަމާ އެއްކޮށް އެ ސިމުން ރާއްޖެ ގުޅާ ހަދާލެވޭނެ. ހަމަ އެއާ އެއްކޮށް މިކޮޅުގަ ތިބޭ މީޑިއާ ފަރާތްތަކާ ގުޅިގެން ހަމަ މި ޓީވީ ރޭޑިއޯތަކާ ގުޅިގެން އަޅުގަނޑުމެން ވަގުތުން ކަންތައްތަކެއް ކުރިއަށް ގެންދެވޭތޯވެސް މިހާރު އިންތިޒާމްތައް ހަމަޖެއްސުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން މިދަނީ. އޭރުން އަޅުގަނޑުމެންގެ އަޑު ޖުމްލަކޮށް ބަލާއިރު، ކޯޕަރޭޝަނުން ޙައްޖަށް ދިޔަ ފަރާތްތަކުގެ އާއްމު ހާލަތު ހުރީ ކިހިނެއްކަން ކޮންމެ ދުވަހަކުވެސް މިކޮޅަށް ފޯރުކޮށްދެވޭނެ އިންތިޒާމްތަކެއް ހަމަޖެހިގެންދާނެ. ކެންޑިޑޭޓް ފާރޫޤް ގާތްގަނޑަކަށް ހަމަ އެބައޮތްތޯ ނިންމާލުމުގެ ގޮތުން ޙައްޖާޖީންނާ އަދި ޙައްޖާޖީންގެ އާއިލާތަކަށް ނަމަވެސް ޖުމްލަ ގޮތެއްގަ ނަމަވެސް ފާހަގަކުރަން ބޭނުންފުޅުވާ އެއްވެސް އެއްޗެއް ވޭތޯ؟ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ބުނެލަން އޮތީ ފޯން ކޯލްތަކަށް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދެއްވަން. އެއީ އަޅުގަނޑުމެންނަށް ދީފަވާ ނަންބަރުތަކަށް ހަމަ ކަންތައްތައް ހަމަޖެހެމުން ދާވަރަކަށް އަޅުގަނޑުމެން ގުޅާނެ ތަމްރީން ޕްރޮގްރާމްތަކާ އަދިވެސް ދެން ފުރުމަށްޓަކާ ވާންޖެހޭ ތައްޔާރީތަކާ ގުޅުންހުރި މައުލޫމާތުތައް ދިނުމަށް ވަރަށް ބޮޑަށް ސަމާލުވަން އެބަޖެހޭ. ހަމަ އެއާ އެއްކޮށް ދެން މި ބޭއްވޭ ތަމްރީނު ޕްރޮގްރާމްތަކުގަ އެ ދެވޭ ތަމްރީންތަކަށް ސަމާލުވެ، އެ ކަންތައްތައް އެބަޖެހޭ ރަނގަޅަށް ދަސްކޮށްލަން. ދެން އާއިލާތަކުގެ ޒުވާން ބޭފުޅުންނަށް އަޅުގަނޑު ބުނެލަން އޮތީ ސިމް ކާޑެއްގެ ވާހަކަ ދެކެވިއްޖެ. އިންޓަނޭޝަނަލް ކޯލް ކުރުމަށްޓަކާ އެ ޖަހަންޖެހޭ ޕްރީފިކްސް، ކަންޓްރީ ކޯޑް، 009530 ޖެހުމަށް ވާހަކަޔަކީ ކުޑަކުޑަ ހަމަ މަސައްކަތެއް މިއަކީ 5 މިނެޓު ނުވަތަ 10 މިނެޓުން ދަސްކޮށްލެވޭ ވަރުގެ. އެކަންތައްތައް ކޮށްދެއްވާށޭ، ކޮށްދެއްވުމުން އެ ޙައްޖުވެރިޔާއަށް ވަރަށް ފަސޭހައިން ފޯން ކޯލްތައް އެބަ ކުރެވޭ. ދެން ހަމަ އެއާ އެއްކޮށް ލިފްޓް އޮޕަރޭޓް ކުރަން ދަސްކޮށްދެވިއްޖެ ނަމަ ވަރަށް ބޮޑު މިނިވަންކަމެއް އެ ލިބިގެންދާނެ. އެއީ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ދެތިން ކަންތައް. ކިހިނެއްތޯ މި އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން އަދި އަހާލާހިތްވޭ ސިމް ކާޑުގެ ވާހަކަ ވިދާޅުވީމަ، މި ސިމް ކާޑު ދެއްވަނީ އެކޮޅަށް ވަޑައިގަތީމަތޯ؟ އެކޮޅަށް ދެވުމުން އަޅުގަނޑުމެން ސިމް ކާޑެއް ކޮންމެ ޙައްޖުވެރިޔަކަށް ވެސް ދެވޭނެ. ދެން މިކޮޅުން ދެވޭނެ ފަދަ އިންތިޒާމެއް ހަމަޖެހޭތޯ ވެސް އަޅުގަނޑުމެންގެ މިފަހަރުގެ ޙައްޖު މިޝަނުން އެބަ މަސައްކަތް ކުރަމުންދޭ. މިކޮޅުން ނުދެވިއްޖެ ކަމަށް ވަންޏާ ޔަގީނުން ވެސް ހަމަ އެކޮޅަށް ހޮޓަލަށް ދެވުމާ އެއްކޮށް ސިމް ކާޑެއް ކޮންމެ ޙައްޖުވެރިޔަކަށް ވެސް ހަވާލު ކުރެވޭނެ. ވިދާޅުވެއްޖެ މި ބައެއް ކަހަލަ އުސޫލުތައް ދަސްކޮށްދޭ ވާހަކަ. އަޅުގަނޑު ހިތަށް އަރަނީ މި އުސޫލުތަކާ މި މައުލޫމާތު ނުވަތަ ޙައްޖުގެ އަޅުކަން އަދާކުރާނެ ގޮތުގެ މައުލޫމާތު ޙައްޖާޖީންނަށް ދެމުން ގެންދަވާއިރު، ކިހިނެއްތޯ އެއްވެސް ކަހަލަ ލިޔެކިޔުންތަކަށް ދަސްކުރައްވާ، މި ދަސްކުރައްވާ ދުޢާތަކެއް ނަމަވެސް، މި ލުއިފޮތްތަކެއް ނަމަވެސް، މި ކަހަލަ އިންތިޒާމްތަކެއް ހަމަޖެހިގެންތޯ މައުލޫމާތު ދޭއިރު ކުރިއަށް މިދަނީ؟ ސައުދީ އަރަބިއާގެ އާއްމުކޮށް ކަންތައްތައް ހުންނަ ގޮތާ، ދަތުރުފަތުރާ އަދި ޙައްޖުވެރިޔާ އާއްމުކޮށް، ޖުމްލަކޮށް ދާނެ ތަންތަނާ ކުރާނެ ކަންތައްތަކާ ބެހޭ ގޮތުން ވެސް ފޮތެއް އަޅުގަނޑުމެން ވާނެ ދީފަ. ދެން ހަމަ ސީދާ ރިލީޖިއަސް ޕާސްޕެކްޓިވުން ފޯކަސް ކުރެވިފަވާ ދުޢާތަކާ، ދީނީ ގޮތުން ކުރަން ޖެހޭ ކަންތައްތަކާ، ނުކުރަންވީ ކަންތައްތަކާ، އަމަލުތައް ބަހައްޓަންވީ ގޮތާ ބެހޭ ގޮތުން ވެސް ފޮތެއް ވާނެ ދެވިފަ. ހަމަ އެއާ އެއްކޮށް އަތްމަތީގަ ގެންގުޅޭނެ މުހިއްމު ދުޢާތަކުގެ ކާޑުތަކެއް ވެސް ވާނެ މީގެ ގާތްގަނޑަކަށް 4 މަސް ވަރު ކުރިން ޙައްޖުވެރިންނާ ހަވާލު ކުރެވިފަ. ނަތީޖާއެއް ގޮތުން މިއަދު ޙައްޖުވެރިން މާލޭގަ ހުރިހާ ބޭފުޅުން އެ ތިބީ އެ ބޭފުޅުންނަށް އެ ދުޢާތައް ހިތުދަސް. ގިނަ ބޭފުޅުން އެބަ ބުނޭ އަޅުގަނޑާ ދިމާވާ ފަހަރަކު ވެސް އަޅުގަނޑަށް މިހާރު ހިތުން އެނގޭ މިހިރަ މިހިރަ އެއްޗެހި. ދެން އަމަލީ ގޮތުން އަޅުގަނޑުމެންގެ ޝޭހުން އެ ދުޢާތައް ކިޔަންވާ ވަގުތުތަކާ ކުރަންޖެހޭ ކަންތައްތައް ކިޔާދިނުމުން ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ގޮސް، އަޅުކަން ވަރަށް ފަސޭހަކަމާއެކު ކުރެވޭނެ ގޮތް ޙައްޖުވެރިންނަށް ވެ ވަރަށް ބޮޑަށް ހިތްހަމަޖެހިފަ ޙައްޖު ކޯޕަރޭޝަނުން ޙައްޖަށް ދާ ފަރާތްތައް މިހާރު އޮތީ. އަޅުމެންނަށް މި ބައެއް ފަހަރު ޙައްޖު މޫސުމުގަ މި ވަރަށް ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ މީހުން ޖަމާވާ އަޅުކަމެއް ޙައްޖުގެ އަޅުކަމަކީ. އެހެންކަމުން މި ބައެއް ކަހަލަ ބަލިމަޑުކަމާ ރޯގާގެ ކަންތައްތައް ވެސް ހަމަ ޙައްޖުގެ އަޅުކަން އަދާކުރާއިރު ސައުދީ އަރަބިއާއިން ފެންމަތިވެ، މިކަހަލަ މައުލޫމާތު އަޅުމެންނަށް ލިބިގެން ދޭ ވަރަށް ގިނަ ފަހަރަށް. އެހެންނަމަވެސް ޙައްޖަށް މީހުން ދިޔުމަށްފަހު މިކަހަލަ ބަލިމަޑުކަމެއް ނުވަތަ ރޯގާއިން އުޅޭ ކަމުގެ މައުލޫމާތެއް ލިބުމުން އެގޮތުގެ ޙައްޖުވެރިންގެ އާއިލާތަކުން ވަރަށް ބޮޑަށް ކަންބޮޑުވެ، މި ކިހިނެއް ކޮން ކަހަލަ ރޯގާއެއްތޯ، ކޮން އިރަކުތޯ މި ފެތުރެން ފެށީ، ޙައްޖުވެރިން ޙައްޖަށް ދިޔުމުގެ ކުރިން ވެސް އުޅޭ ރޯގާއެއްތޯ، މިކަހަލަ މައުލޫމާތު ނޭނގިގެން ވަރަށް ބޮޑަށް ކަންބޮޑުވެފަ ތިބޭތަން އަޅުމެންނަށް ފެނޭ. ކިހިނެއްތޯ ޙައްޖަށް ދިޔުމުގެ ކުރިން ސައުދީ އަރަބިއާގެ އާއްމު ޙާލަތާ މި ޙައްޖާޖީން އުޅޭ ސަރަހައްދުތަކުގަ މިކަހަލަ ޞިއްޙީ ކަންތައްތައް ހުރި ނުވި ގޮތުގެ މައުލޫމާތު އެއްވެސް ވަރަކަށް ފޯރުކޮށްދެވޭތޯ؟ އާދެ، އަޅުގަނޑުމެންގެ ހަމަ ހެލްތް މިޝަނުން މިކޮޅުން ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކުރިހެން، އެބޯލާ ވައިރަސްއާ ދެން ވެސް މި އާއްމުކޮށް ނުރައްކާތެރި ވައިރަސްތަކާ ރޯގާތަކުގެ މައުލޫމާތުތައް މި ޓްރޭނިން ޕްރޮގްރާމްތަކުގެ ތެރެއިން ޙައްޖުވެރިންނަށް ދެވިގެން ދާނެ. ދެން އަދި އެކޮޅަށް ގޮއްސަ އަމަލު ކުރަންވީ ގޮތްތައް ވެސް މިކޮޅުގަ ކިޔާދިނުމަށްފަހު އަދި އެކޮޅުގަ ވެސް އެ ބޭއްވޭ ބައްދަލުވުންތަކުގަ ހަމަ ތަކުރާރުކޮށް ކިޔާދީ ޞިއްޙީ ގޮތުން އަޅަންޖެހޭ ޕްރިކޯޝަނަރީ މެޝާސް ދިނުމަށްފަހު އަދި އެފަދަ ޙާލަތެއް ދިމާވެއްޖެ ނަމަވެސް، ދެވޭނެ އެންމެ ރަނގަޅު ޞިއްޙީ އެހީތެރިކަން ދީ ފަރުވާ ކުރުމަށްޓަކާ އެންމެ ބޮޑަށް ތައްޔާރުވެ ނިމިފަ މިހާރު އެވަނީ. ވިދާޅުވެއްޖެ ކޮންމެސް ވަރަކަށް މި ކުރިއަށް އޮތް އަހަރުތަކަށް ފައިސާ ދައްކާ، މި ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ކިއުގަ ޖެހިގެން ފައިސާ ދައްކާފަ ވާހަކަ. ދެން ޖާގަވެސް ފުލްވެފަ ވާހަކަ ބައެއް އަހަރުތަކަށް. ކިހިނެއްތޯ މި އަންނަ އަހަރަށް ބަލާއިރު މިހާރު ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން ޙައްޖަށް ދިއުމުގެ އެއްވެސް ފުރުސަތެއް އިތުރަށް ޙައްޖަށް ދިއުމަށް ފައިސާ ދެއްކިޔަސް، އަންނަ އަހަރު އިތުރަށް ޖާގައެއް ނެތްތޯ؟ ޖާގަ ކުރިން އަޅުގަނޑު ފާހަގަ ކުރެވިފައިވާ ގޮތަށް، ސައުދީން ޖާގަ އިތުރުކޮށްފިނަމަ ކޯޓާ އަޅުގަނޑުމެންނަށް ވެސް ރާއްޖޭން އެދޭ ކޯޓާ އިތުރުކޮށްފިނަމަ ލިބިގެންދާނެ. ދާއިރުގަ އަޅުގަނޑުމެން އެ ބަލާ އުސޫލުގެ ދަށުން ރަޖިސްޓާވެފަވާ ފަރާތްތަކުން އެ ފުރުސަތު ލިބޭ ފަރާތްތަކަށް ދެން ފުރުސަތު ހަމަ އެ ތަރުތީބުން ލިބިގެންދާނީ. މާނަޔަކީ ދެން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ޙައްޖު ކޯޕަރޭޝަނަކުން ބޮޑު ފިޒިކަލް ކިއުއެއް ދަމާއެއް ނުލާނެ. އެ ތަކްލީފް ދިވެހިންނަކަށް ޙައްޖު ކޯޕަރޭޝަން މެދުވެރިކޮށް ޙައްޖަށް ދާން ބޭނުންވާ ކަމަށް ވަނީ ނަމަ އުފުލާކަށް ނުޖެހޭނެ. އަޅުގަނޑު ހިތަށް އަރަނީ މި ވިދާޅުވެއްޖެ ޙައްޖަށް މީހުން ގެންދާއިރު މި އުމުރުން 65 އަހަރު މަތީގެ މީހުންނަށް އިސްކަން ދެއްވާ ވާހަކަ. ކިހިނެއްތޯ މި އުމުރު ކަނޑައެޅުމާ މި އިސްކަން ދިނުމުގެ ތަރުތީބު ކަނޑައެޅުމުގަ ކޮން ކަހަލަ އުސޫލުތަކެއްތޯ މި ބަލާލެވިފަވަނީ؟ ކުރިން ފައިސާ ދައްކާ ފަރާތްތަކަށް ކުރިން ޖާގަ ލިބޭ ކަހަލަ އުސޫލެއް އޮވޭތޯ ކިހިނެއްތޯ؟ ފައިސާ ދައްކާ ތަރުތީބަށް ބެލޭނެ. ދެން އަޅުގަނޑު މި ބުނިހެން 75% ދައްކާ ބޭފުޅުންގެ ވާހަކަ އަޅުގަނޑު މި ބުނަނީ. ހަމަ އެއާ އެއްކޮށް، ފަރުޟު ޙައްޖެއް އަދާ ނުކޮށް އުމުރުން ދުވަސްވީ ފަރާތްތަކަށް ހާއްސަ އިސްކަމެއް ދެވޭނެ. ކޮންމެ އަހަރަކުވެސް އެ އަގު އިއުލާނު ކުރުމަށް ފަހުގަ، އަޅުގަނޑުމެން ސިސްޓަމުން މި ޖެނެރޭޓް ކުރެވޭ ކޯޓާ ރިޒަވޭޝަން ލިސްޓް ރިވިއު ކުރާނެ އަޅުގަނޑުމެން ބޯޑު މެމްބަރުން. ކުރުމަށް ފަހު އެ އަހަރެއްގަ، އޭޖް ވައިސް އެ ހުރި ކެޓަގަރީސްތައް ބެލުމަށް ފަހުގަ އެ ބޭފުޅުން ވަކި އުސޫލެއް ހަމަ ޖައްސާނެ. ޖެއްސުމާ އެއްކޮށް އަޅުގަނޑުމެން އެ އުސޫލާ އެއްކޮށް އެއީ އެއްވެސް ކަހަލަ ޑިސްކްރިމިނޭޓަރީ އުސޫލެއް ނޫން. އެކަމަކުވެސް އެ ހަދަން ޖެހޭ ކަންތައްތައް ނުވަތަ ކުރަން ޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެން ކުރާނެ. ކިހިނެއްތޯ ޕޮއިންޓްތަކެއް ދެވޭ އުސޫލެއްތޯ މި އަންނަނީ؟ މި ކަނޑައެޅޭ މި ޙައްޖަށް ދިއުމަށްޓަކާ، މި ފައިސާ ދައްކާފަ ފަރާތްތަކުގެ ތެރެއިން މީހުން ހޮވޭ އުސޫލު ނުވަތަ ހޮވުނީ މިހެން މިކަހަލަ ކަންތައްތަކެއް ހުރެގެން މިކަހަލަ ކަންތައްތައް. މައިގަނޑު ދެ ފެކްޓަރއަކަށް އަޅުގަނޑުމެން ބަލާނީ. ފަރުޟު ޙައްޖެއް ނުކޮށްވާ ފަރާތެއް ކަމަށް ވަންޏާމު ތި ވިދާޅުވިހެން ހަމަ، ސްކޭލިން ސިސްޓަމެއްގެ ދަށުން އެ ފަރާތަކަށް ޕްރިއޮރިޓީ އެބަ ދެވޭ. އެއާ އެއްކޮށް އުމުރުން ދުވަސްވީ ފަރާތަކަށް 60 އަހަރުން މަތިވެއްޖިއްޔާމު އެ ކަން އެބަ ފާހަގަ ކުރެވޭ. އެ ދެ ކެޓަގަރީއަށް ފެތޭ ފަރާތްތަކަށް އެ ހާއްސަކަން ނުވަތަ އެ ސްކޭލިން ސިސްޓަމްގެ ދަށުން އިތުރު އަހައްމިޔަތު ކަމެއް ދެވިގެން ދާނެ. އެހެން ފަރާތްތައް ހަމަ ޖުމްލަކޮށް އެއްގޮތަކަށް ހަމަ އަމަލު ކުރެވިގެން ދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މަރުޙަބާ. އަދި އަޅުގަނޑުމެންގެ މިރޭގެ ޕްރޮގްރާމް ވެސް ބޭފުޅުންނަށް ޙައްޖަށް މީހުން ގެންދިއުމަށް ޚާއްޞަކޮށް ޙައްޖު ކޯޕަރޭޝަނުން ކުރަމުންދާ މަސައްކަތްތަކާ ޙައްޖު ކޯޕަރޭޝަނުން ޙައްޖަށް ދިއުމަށްޓަކާ ކަންތައްތައް ކުރަން ޖެހޭނެ ގޮތުގެ ވަރަށް ތަފްސީލް މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން.